ฐิน และวางศิลาฤกษ์ศาลาก๋านเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา หมู่ตี้ 3 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันตี้ 12 ตุลาคม 2565 เวลา 13 นาฬิกา 39 นาที เนื่องด้วยที่พักสงฆ์เหล่ามณฑาได้เริ่มก่อสร้างมาตั้งแต่วันตี้ 17 มิถุนายน 2565 เพื่อเป็นสถานที่ประกอบพิธีทางพระพุทธศาสนา และเป็นศูนย์รวมจิตใจของศรัทธาประชาชนทั่วไป โดยจะได้ทำการสร้างเสนาสนะถาวรวัตถุที่มั่นคง ให้เหมาะสมกับที่จะยกฐานะเป็นวัดในพระพุทธศาสนาสืบไป ดังนั้นจึงมีผู้มีจิตศรัทธาร่วมใจกันบริจาคทุนทรัพย์ โดยเครือข่ายการเผยแผ่ธรรมะของคณะสงฆ์คลื่นสีขาวทั่วทุกสารทิศ ตลอดจนศรัทธาประชาชนทั้งหลายทั่วไปทุกคน ตั้งกุศลเจตนาในการทอดกฐินสามัคคี และวางศิลาฤกษ์สร้างศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา ตามกำหนดการดังนี้ วันตี้ 5 ถึง 11 ตุลาคม 2565 เป็นวันตกแต่งดาษ เตรียมสถานที่ วันตี้ 12 ตุลาคม 2565 เป็นวันทอดกฐิน และวางศิลาฤกษ์ เวลา 8 นาฬิกาถึง 12 นาฬิกา เปิดโอกาสให้ศรัทธาประชาชนทำบุญตามอัธยาศัย และร่วมตอกไม้มงคลตามกุศลเจตนา เวลา 11 นาฬิกา ถวายเพลพระสงฆ์ และเลี้ยงอาหารประชาชนแบบโรงทาน เวลา 12 นาฬิกา 30 นาที เริ่มแห่ต้นกฐินสามัคคีแต่ละสายบุญ และแห่แผ่นศิลาฤกษ์ เวลา 13 นาฬิกา 30 นาที ประกอบพิธีวางศิลาฤกษ์ และทอดกฐิน ในโอกาสอันเป็นบุญกุศลแห่งการสร้างวัดใหม่ และทอดกฐิน พร้อมวางศิลาฤกษ์สร้างศาลาการเปรียญครั้งนี้ จึงขอกราบนิมนต์พระสงฆ์ ครูบาอาจารย์ และเชิญชวนศรัทธาพุทธศาสนิกชนทุกท่าน ได้ร่วมบุญตอกไม้มงคลปฐมฤกษ์ เป็นมหามงคลอันยิ่งใหญ่ ในวันตี้ 12 ตุลาคม 2565 นี้ด้วย ขออำนาจคุณพระศรีรัตนตรัย และสิ่งศักดิ์สิทธิ์ทั้งหลาย ตลอดจนพระสยามเทวาธิราช ด้วยอำนาจเดชเดชะ เทวาอารักษ์ รุกขเทวดา ภูมิเทวะ พระแม่ธรณี คุณพ่อคุณแม่ จงแผ่ไพศาล ด้วยบุญแห่งการให้ทานของท่านทั้งหลาย จงเป็นพลวปัจจัย ส่งเสริมสนับสนุน ให้เศรษฐีใจบุญ นายทุนใจดี และผู้มาร่วมงานทุกๆ ท่าน จงมีอายุ วรรณะ สุขะ ปฏิภาณสมบูรณ์ ตลอดกาลนานเทอญ สาธุ ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไตร่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาสาธุชน นักศีลนักบุญคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย ในภาคต๋อนบ่ายนี้ก็มาฟังรายก๋านสารธรรมยามบ่าย ซึ่งก็ดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นยามบ่ายยามแลงเนาะ บ่ายวันนี้ก็คือบ่ายวันอังคาร วันอังคารตี้ 27 แล้ว ศรัทธาญาติโยมตังหลาย ของเดือนกันยายน พุทธศักราช 2565 มานี่เนาะ วันนี้มาปะมาปบกั๋นก็ใก้เดือนจะเส้งแล้วนะ แต่ตี้สถานการณ์บนฟ้า ตี้นี่นี่เป่งลึ่งเนาะ มันก็มีแดดแจ้งแว่นเนาะ ศรัทธา ตี้นี่นี่มีข่าวว่าฝนจะตกนะ แต่บ่แน่นะ ศรัทธาเด้อ เฮาว่ามันตกอะ โอ้ โนรูนี่มันลุกไหนมา ทำน้ำ น้ำมัน มวลน้ำก่ำลังมากั๋น ศรัทธา น้ำท่วมน้ำนอง บางตี้บางแห่งก็ลดระดับไปพ่องนี่นะเนาะ ก็ใค่เปิ้นยั้งหื้อพ่องนะ มันมาต่อมยังเดือนนี้ล้ำเหลือ เออ เปิ้นตกก็เดือดหื้อเปิ้นตวย เปิ้นตกหนักก็เดือดหื้อเปิ้นนะ บึกก่อน บึกก่อน ผ่อตึงหัวเนาะ แต่บางตี้บางแห่งก็จะมีอยู่เนาะ ฝนปี๋นี้ปี๋นึ่งก็ดีแต๊ ในยามบ่ายยามแลงวันนี้เนาะ ก็มาฟังรายการสารธรรมยามบ่าย ก็ขอขอบคุณตางสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะช่วงเวลา 15 ถึง 17 นาฬิกา ก็ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเนาะ FM 98.75 เมกะเฮิรตซ์ โซนใต้สายใต้ก็ฟังกั๋นไป ตั้งแต่ค่าวฮ่ำกำคือ ตั้งแต่หลวงหนานมาละ ป้อน้อยทองคำ หนุ่มพระจอเขา ตุ๊ลุงก็ฟัง เปิ้นเล่าข่าว ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางเนาะ จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์ ตางฝางแม่อายไชยปราการก็ฟังชัดเจนดี ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเนาะ FM 104.50 เมกะเฮิรตซ์ องคลุงในเมืองก็ฟังกั๋นไป และขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม อำเภอแม่แจ่มเนาะ FM 106.25 เมกะเฮิรตซ์ ปี้น้องแม่แจ่มก็ฟังกั๋นไปนะ ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตองเนาะ นะ ก็ฟังกั๋นไป ศรัทธา บ่ใจ้ได้ซื้อฟัง ลงทุนถ่านสองก้อน เออ ฟังกั๋นไป ก็มีหลากหลาย ศรัทธาญาติโยมเนาะ ก็ตุ๊ลุงก็มาฟัง ก็ได้ความฮู้จากสถานีวิทยุเนี่ย เฮาฟังมันง่าย ศรัทธาญาติโยม บ่ต้องเอาหยังนัก เอาหูจดจ่อ ฟังไปเยียะก๋านไป ได้ก๋านได้งาน แต่เฮามโนก้าหลิ้นเฟซหลิ้นไลน์ เออ ได้ก๋านได้งานกั๋นน่ะเนาะ อันนี้มันฟังง่าย น้ำท่วมกั๋นตี้ไหน ไฟไหม้ไต่ลามกั๋นตี้ไหน เปิ้นตึงอู้ออกเนี่ยนะ ศรัทธา เออ มันรวดเร็วทันใจ ได้ฟังธรรมของครูบาอาจ๋ารย์หลากหลาย หลายตี้หลายตางนะ หลายภาคภาษาเนาะ ศูนย์รวมแต๊ๆ นะ นับตั้งแต่ภาษาไทย ภาษาเมือง ภาษาปากะยอ ภาษาปากะยอง อย่างตุ๊ลุงเนี่ย เออ มีหลากหลายนะ ศรัทธาก็ฟังกั๋นไป เกือบทุกภาษา ปี้น้องไตตวยกั๋นเนาะ นะ ตึงสถานีตึงหมดตึงเส้ง ใก้ตี้ไหนก็ฟัง ถี่ตี้ไหน ชัดตี้ไหนก็ฟังตี้หั้นเนาะ ศรัทธา เออ อันนี้นะ ได้ย่อมจิตย่อมใจ๋ของคนเฒ่าคนแก่เฮานะ ตี้เดินเหินไปไหนมาไหนบ่ได้ก็ต๋ามเนาะ เอาวิทยุเป๋นกู้เป๋นกีมไปนะ ก็แล้วกั๋นไปเป๋นวันเป๋นวันไป เปิ้นไปเยียะเวียกทำก๋านก็ เออ เปิ้นก็จะเข้ามาต๋อนแลงต๋อนค่ำ แล้วเมื่อเจ๊านี่ก็ เปิ้นก็จะฟังกั๋นหลายอยู่ แตนได้ไปเยียะก๋านทำงานเนี่ยเนาะ 4 โมง 5 โมงก็ฟังกั๋นช่วงต๋อนเจ๊า ฉะนั้นศรัทธาญาติโยม ตุ๊ลุงวันนี้ก็น้อมนำเอาเนาะ มีมรดกธรรมพ่อง มีธรรมบรรยายพ่อง มีข่าวสารงานบุญพ่องเอี้ยนะ ช่วงนี้ก็ยังเป๋นช่วงก๋างวสาอยู่ ก็หันปี้น้องศรัทธามาตานขันข้าวขันน้ำ ก็บ่ใจ้ว่าจะตานสะปกติว่าเดือน 12 เนาะศรัทธา ก๋างวสาก้าอี้นะ ก็เดือนใดก็ได้ แล้วแต่ความพร้อมของเฮาเนาะ นะ ความพร้อม บ่ใจ้ว่า โอ้ เฮาจะไปทำบุญหื้อป้อหื้อแม่โดยเงินโดยทองก็บ่ใจ้ มีขันข้าวขันน้ำ คือเถิงว่าอี่ป้ออี่แม่เปิ้นมักหยัง เฮาก็ไปตานขันข้าว ปัจจัยเงินทองนั้นพระพุทธเจ้าเปิ้นตึงบอกไว้ดอก หื้อแบ่งเป๋นส่วน เป๋นส่วน สี่ส่วนด้วยกั๋น นี่ ข้อตี้นึ่ง ส่วนนึ่งก็เอาไปใจ๊หนี้เก่านะ สอง เอาไปใจ๊หนี้ใหม่ สาม เอาไปฝังดินไว้ สี่ เอาไปขว้างลงเหว ดู เป๋นปริศนาธรรมเหมือนกั๋นเน่อหลวงเน่อ เอาไปใจ๊หนี้เก่าก็คือเลี้ยงป้อเลี้ยงแม่นั่นแหละ ศรัทธาเนาะ เปิ้นเลี้ยงเฮามาก็เลี้ยงเปิ้นตอบนะ ย้ายหน้ากาบ้านมาแล้ว เดี๋ยวนี้ก็เป๋นภาระหน้าตี้เฮา ตี้จะต้องเลี้ยงเปิ้นนะ ใจ๊หนี้เก่าอะ เฮาตังหลายนี่เป๋นหนี้เหมือนกั๋นหมดอะนะ ศรัทธาญาติโยม เป๋นหนี้ใผตุ๊ เฮาจะเป๋นหนี้ ธ.ก.ส. ดู ก็แม่นเนาะ ก็คือเป๋นหนี้นี่ก่ะ ป้อแม่เนี่ยนะ เป๋นเจ้าหนี้รายใหญ่กำแล้วแหละ คันมีเปิ้นเอาได้เป๋นคนเลยเนาะ นี่ อันนี้เป๋นเจ้าหนี้รายใหญ่ จะไปลืมเปิ้นเนาะ อันนี้ใจ๊หนี้เก่าก็คือเลี้ยงป้อเลี้ยงแม่เอี้ยนั้นเอ้ย ข้อสองนี่แปลว่าใจ๊หนี้ใหม่นี่ก็คือเลี้ยงลูกเลี้ยงเต้า นี่ เลี้ยงลูกเลี้ยงเต้า ก็ส่งฮ่ำส่งเฮียนแถมหน่อย เขาจบก่า จบปริญญาก่า ได้ทำก๋านทำงาน เฮาจะได้ปะได้ปึงเขาเนี่ยนะ อันนี้ใจ๊หนี้ใหม่ บางทีก็ไปเถิงดวงดาวก็มีเนาะ ก็แล้วแต่ ไอ้สามนี่ก็เอาไปฝังดินไว้ นี่ก็คือทำบุญนี่แหละ ศรัทธาญาติโยม ฝังดินไว้นี่นะ หรือว่าเอาไปฝากไว้กับธนาคารโลกหน้า นี่ ศรัทธา อันนี้ก็คือไว้ ไปฝังดินก็คือทำบุญไว้ในภายภาคหน้า สุดท้ายเปิ้นว่าเอาไปขว้างลงเหว ก็คือหมายความว่าเอาเลี้ยงครอบครัวนี่ก่ะเนาะ กิ๋นกั๋นน่ะ สะปะน่ะ คือว่าขว้างลงเหว อันนี้ก็เป๋นคติธรรมเหมือนกั๋นเน่อ ศรัทธาเนาะ นะ เอาละเนาะ ศรัทธาญาติโยม ตุ๊ลุงจะเอาธรรมมาว่ากั๋นเน่อ ธรรมหยังตุ๊ ธรรมบรรยายนะ ธรรมบรรยายเรื่องหยังก็ฟังไป ก็คนเกิดแก่เจ็บต๋ายนั่นแหละนะ ศรัทธา บ่หื้อประมาทกั๋นนี่แหละเนาะ เอา ตั้งนะโมหื้อกั๋นเน่อ เป๋นเจ้น เป๋นเจ้นนะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะติมัง เสมันตนาติ ณ โอกาสบัดนี้ก็จักได้แสดงพระธรรมเทศนา เปื้อสดับสติปัญญาของบรรดาป้อออกแม่ออกศรัทธาตายกตายิกาตังหลาย ตี้ได้ปากั๋นขวนขวายตกแต่งจตุปัจจัยไตยตานมาโฮมทำบุญในวันนี้เนาะ ทุกคนนะก็ต่างได้เสียสละเวลาอันมีค่า ฮู้ข่าวว่ามีงานขาวดำเนาะ ป้ออุ๊ยนั้นเปิ้นเสี้ยงบุญไป แม่อุ๊ยเสี้ยงบุญไป อี้ก็ดีนะ ศรัทธาเนาะ เปิ้นเฒ่าแก่แลมอนแล้ว ตังหมู่ลุงป้าอาวอาปี้น้องญาติสนิทมิตรสหาย คนใดคนนึ่งก็ต๋ามตี้เปิ้นได้ลุ่มหายต๋ายจากไปแล้ว เป๋นธรรมดาของโลกมนุษย์เฮาเนาะ ศรัทธาเนาะ ใผตี้จะหลีกป๊นไปบ่ได้ ต่างกั๋นก็แต่ละวันเดือนปี๋อายุเต้าอั้นน่ะนะ ใผจะต๋ายก่อนต๋ายลุนน่ะ เต้าอั้นเนาะ ศรัทธาเนาะ เพราะว่ามนุษย์คนเฮานี่บ่สามารถตี้จะฮู้ล่วงหน้าได้ มันบ่มีนิมิต มันบ่มีเครื่องหมายนะ ต้านตังหลาย ดังต้านตังหลายจะเกยได้ยินได้ฟังข่าวฮ่ำกำเคือของเมืองเหนือเฮาบทนึ่งเปิ้นว่า วันเกิดฮู้แต๊ แน่แจ้งดีหลี วันต๋ายบ่มีใผจักฮู้ได้ เฮาก็บ่ใจ้ฮู้กั๋นอะเนาะ ศรัทธา องค์พระสัมมาสัมพุทธเจ้านี่เปิ้นได้ตรัสไว้เป๋นภาษาบาลีว่าหื้อ ว่า อมิตมิตะ อมิตมิตมะ นะ ตัญจะทิ อิทะ ชีวิตตัง นี่ อันนี้เป๋นบาลีนะ เปิ้นแปลความว่า บ่มีนิมิต บ่มีเครื่องหมายตี้จะบอกหื้อฮู้ว่าจะต๋ายหาเวลาใด จะต๋ายเวลาใดเมื่อใด เนี่ย ก็มาสังเกตผ่อว่า ก็นำมากึ๊ดผ่อว่า โอ้ เมื่อว่ามีก๋านต๋ายไว้จีวิต คนนั้นเป๋นมิตรของเฮา เป๋นเปิ้นของเฮา เป๋นวงศาคณาญาติ ทุกคนนั้นก็ปอฮู้ข่าวก็ตกอกตกใจ๋อี้น่ะเนาะ สลดหดหู่ใจ๋ บางคนก็เถิงน้ำต๋ารินไหลออกมาโดยบ่ฮู้สึกตั๋ว แต่ถ้าว่าคนนั้นเปิ้นเป๋นคนตี้มีบุญคุณ มีคุณงามความดี มีประโยชนะ มีประโยชน์กับลูกกับหลานกับวงศ์ตระกูล ตลอดเถิงสังคมส่วนรวมเนาะ ก็ยิ่งจะเสียใจ๋หลาย เสียดายนักแล ตรงกั๋นข้ามเน่อ ศรัทธาญาติโยม ถ้าหากว่าผู้นั้นตี้เปิ้นล้มหายต๋ายจาก บ่มีคุณงามความดี บ่มีประโยชน์หื้อสังคมเลยแม้แต่น้อย ก็ทำความเดือดร้อนหื้อวงศาคณาญาติ ปอต๋ายดับดิ้นสิ้นลมไปแล้ว คนใก้ชิดติดเคียงนี่ก็ดีนะ ก็ฮู้สึกเฉยๆ นะ บ่ดีใจ๋ บ่เสียใจ๋ หรือนึกอยู่ในใจ๋ว่า โอ้ ต๋ายก็ดีอะ บ่เฮ้ย เป๋นอย่างอั้นไปนะ ศรัทธา ยุคนี้สมัยนี้เนี่ย เฮาบ่ฮู้หัน เฮาฮู้กั๋นมาเป๋นประจ๋ำ บางเตื้อบางทีเนี่ย ศรัทธาญาติโยมตังหลาย ในข่าวก็ดี ตี้ไหนก็ดี เฮาฮู้หันนะ ลูกแต๊ๆ ต๋ายไปเนี่ย ป้อแม่เนาะ ปู้เป๋นป้อเป๋นแม่ก็ฮู้สึกเฉยๆ ว่ะ เพราะว่าเขาเนี่ยมีจีวิตอยู่เนี่ย โอ้ ป้อแม่บ่ได้รับความสุขเลย แล้วก็บ่มีความอบอุ่นใจ๋เลย เปรียบเหมือนว่าเลี้ยงโจรไว้ว่ะ อันนี้เป๋นเรื่องจริงนะ เพราะว่าเป๋นคนตี้ไร้ศีลไร้ธรรมนะ ลูกเปิ้นนี่นะ ไร้ความกตัญญู บ่ฮู้บุญฮู้คุณป้อแม่ เปิ้นว่าสังก็บ่ได้ เอาเปิ้นป้องลูกน้อง เอาเปิ้นป้องมาเป๋นสหาย คบหมู่คบแว่นเนี่ยก่ะ เป๋นคนตี้ว่าล้างผลาญสมบัติ ขี้คร้านก๋านงานเนี่ย บ่เยียะก๋านเยียะงาน สังกิ๋นกิ๋นแอ่วแอ่ว คบหมู่คบฝูงเนี่ยก่ะเนาะ เป๋นคนประเภทว่ามนุสสเปโต เนี่ย มนุสสเปโตนี่ก็คือมนุษย์เปรต คนเปรตอะนะ แปลว่าเนาะ ชอบอาศัยกิ๋นหยาดเหงื่อแฮงงานของคนอื่น ตั๋วเองนี่บ่ยอมเสียเหงื่อ บ่ยอมออกเหื่อออกแฮง เหมือนกับเปรตตี้มันคอยนะ คอยฮับส่วนบุญตี้ญาติอุทิศหื้อ บางเตื้อบางทีเกิดมาปบใส่พระพุทธศาสนาก็เหมือนคนทั่วๆ ไปนะ เปิ้นนบก็นบ เปิ้นไหว้ก็ไหว้ เปิ้นสาก็สา เอ๊ะกะนะ ไปวัดไปวา เปิ้นไปวัดก็ไปวัด เปิ้นว่าบุญก็ว่าบุญ ต๋ามเปิ้นไป จ๋นว่าเป๋นประเพณีนะ ส่วนมากก็ยังบ่เข้าใจ๋ถ่องแท้ว่า เปื้อประสงค์จุดมุ่งหมายหยังเนี่ย ยังอยู่ในข่ายอวิชชาโมหะ หรือว่าตโมตมะปรายโน มืดมาแล้วก็มืดไปอี้ดอกนะ บ่เลิกวัยเลิกอายุ จะสังเกตได้จากก๋านว่าไปวัดไปวาประกอบศาสนพิธีนะ อาจจะปบจะหันข้อบกพร่องเหล่านี้นะ สาเหตุก็บ่ฝึกบ่ฝนสนใจ๋ ขาดก๋านศึกษาอบรม ขาดบัณฑิตผู้จี้แนะจี้นำ ข้อตี้สำคัญนั้นก็คือตั๋วเองขาดฉันทะ นี่ความสนใจ๋ ความปอใจ๋ จ๋นว่ามากนะ เปิ้นว่า ส่วนมากนี่อยู่ในจ๋ำพวกปะผ้าห่มไก่แจ้ง ปะจิ๊นแห้งเมื่อเขียวมี เขียวมีนะ มีกาเหงือกอะ โอ้ย กิ๋นปลาบึกก็บ่ได้ มาปะต๋อนเนี่ยเนาะ อายุสังขารก็ล่วงโรยไป ศรัทธา หูก็ฟังบ่ถนัดถนีแล้ว บ่สัตย์ ต๋าก็เหมือนกั๋น ผ่อบ่ถนัดถนี นี่ สติสตังค์ก็ความจ๋ำก็เลอะเลือนไป เฒ่าแก่แลหม่อนก็เป๋นอย่างเงี้ย หลงหลงลืมลืม ได้หน้าลืมหลัง ไม่ว่าหื้อเปิ้น โตก็เหมือนกั๋น โตเอ้ยนะ ตุ๊ลุงว่านะ จ๋ำเตือนนะ กึ๊ดเถิงได้ปู้นนะ ตี้โฮงปู้นนะ เตียวมาตี้สถานีเนี่ย เอ๊ะ เฮาว่าจะเอาหยัง เตียวปิ๊กแปมกำลอย ตั้งหลักทำไม เออ แต่ไก่ เออ เอามาใช้มือไว้ไก่เนาะ จื้อว่าเฮาเป๋นจาวปุทธ หื้อฮู้ตื่น เป๋นคนตื่นเบิกบาน บางคนอายุ 40 60 แก้วตังสามมีหยังพ่อง คุณพระพุทธพระธรรมพระสงฆ์มีเต้าใดก็ย่ำฮู้เต๊อะโล แต่คุณแก้วไอ้อื้อเนี่ยฮู้กั๋น คุณแก้วไอ้อื้อ ฉะนั้นจาวปุทธเฮาในส่วนมากนี่ก็ จึงเข้าลักษณะตี้ว่าถือต๋ามประเพณีไปนะ จะเน้นพิถีพิถันในตางศาสนพิธี ศาสนวัตถุมากกว่าศาสนธรรมเน้อ ศรัทธาญาติโยมตังหลาย แต่ข้อสังเกตต๋ามกำน่าคิดนะ ตี้ปบปะกั๋นบ่อยๆ ก็คืองานศพนี่ นี่ ศรัทธาเอ้ย พระสงฆ์เจ้าตังหลาย สี่ตุ๋นเปิ้นมาสวดกุศลาเนาะ ตุ๊ลุงทาก็มาสวดกุศลาเนาะ กุศลธัมมา อกุศลธัมมา บางพ่องเปิ้นไหว้ก็ไปตะเปิ้นนี่นะ โอ้ สูไปไหว้เปิ้นสวดเนาะ ผีต๋ายปู้นน่ะ ไปเกิดไปเกิ่งไอ้เนาะ บางพ่องก็เอาในเม็ดนั้น ทานตะวันมาคบกั๋น ลุบลุบแข่งกั๋นไอ้เนาะ ตุ๊ลุงทาก็สวดไป เหตุปัจจโย อารัมมณปัจจโย เอาเก๋ณฑ์สัง ติวสังแอ่นแล้ว เปิ้นว่ากุศลธัมมา อกุศลธัมมา นั่งฟังสวด ตุ๊เจ้าสวดไป ก็หมายเถิงกุศลและอกุศลว่า เปิ้นว่านะ จะนำไปสู่สุคติหรือทุคคตินะ บางคนตั้งใจ๋ฟังเขาก็บ่อู้บ่จ๋ากั๋นไป นั่งนิ่งเงียบไว้เนี่ย บางคนก็อู้กั๋นไป กิ๋นกั๋นไป ใจ๋ก็วุ่นวะวุ่นวาย บ่สงบโด บ่ว่าจะสวดเปิมหยัง บ่ฮู้ว่าเปิ้นสวดเปิมหยัง สวดหื้อผีต๋าย หรือว่าสวดหื้อคนเป๋นฟัง ถ้าว่าสวดหื้อผีฟังนี่ก็คงบ่ฮู้เรื่องแน่นอนนะ เพราะว่าบางทีคนตี้ต๋ายไปเป๋นผีนะ เมื่อเขายังมีจีวิตอยู่ก็ยังบ่ได้เข้าไปฟังธรรม บ่ได้ฟังเตสน์หยังสักเตื้อนะ บุญกุศลก๋านกราบก๋านไหว้ ยังบ่ถูก ยังบ่ถูก บ่แม่นเต็ดต้องมองต่าง เตื้อวิญญาณดับไปแล้วนะ ก็ยิ่งบ่ฮู้นะ ไก๋เหมือนฟ้ากับดินนี่ว่า เปิ้นว่านะ ความจริงนี่ก็ก๋านเปิ้นสวดนี่นะ หื้อคนเฮาเนี่ย ตั๋วปิ๊นๆ นี่ฟังโลนะ ฟังไปก็เอาสติอารมณ์พิจารณานะ ความบ่เตี้ยงแต๊แน่นอนของจีวิต ภาวนาเป๋นมรณสติ จะหันความจริงบ่ได้ประมาทเน่อ ตี้นอนอยู่ในหีบในโลงสงบแน่นิ่งนั้นนะ แต่ก่อนนั้นน่ะ ก็คือเป๋นป้อเฮาก้า เป๋นแม่เฮาก้า เป๋นปี้เป๋นน้อง เป๋นเปิ้น เป๋นเจ้า เป๋นเจ้าหรือว่าเป๋นนายเนาะ บางคนก็มียศถาบรรดาศักดิ์ ขณะตี้นี่ก็เปิ้นก๋ายเป๋นผีไปแล้ว แน่ เป๋นวันสิ้นบุญสิ้นกรรมของเขาไปแล้ว และกึ๊ดว่า เอ๊ะ วันพูกนี้ เดือนหน้านี้ หรือว่าปี๋หน้า ปี๋ในเดือนใด โอกาสของเฮาก็จะมาเถิง เอ๊ะเนาะ กึ๊ดอี้ก็ใจ๋อ่อนได้ เปลี่ยนย้ายนะ เปลี่ยนย้ายสำมะโนครัวของเฮาเนี่ยแน่นอนนะ จะบ่ได้เข้าลักษณะตี้ว่าหลงตั๋วลืมต๋าย มีเงินทองหลายมากมาย บ่ใค่ทำบุญทำกุศลเนี่ย เปิ้นว่าเนาะ ศรัทธา จะไปวัดเมื่อยามแก่ ฮักป้อฮักแม่ยามเมื่อเปิ้นมีแล้ว นี่ คอหีบคอโลงโด ลูกหลานน่ะ ขาม ขาม คิดอยู่หลุมมันน่ะ ไปบอกหื้ออี่ป้อก่อนว่า ไปต่อยฝาโลงอะ เดี๋ยวตุ๊เจ้ามันมาแล้วเนี่ย มันจะเตะธรรมอะ ไปบอกมันน่ะ ขามก็ไปอะ กก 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 ป้อเอ้ย ป้อ ป้อ ได้ยินเหรอ ก็เปิ้นบ่ได้ยิน เปิ้นต๋ายแล้วนี่ ป้อ ตุ๊เจ้ามันมาแล้วอะ แล้วเปิ้นจะไหว้พระรับศีลฟังเตสน์อะ ลุกมาฟังธรรมเนาะป้อ กันมันจะแอ่นก่อนมันเนาะ อันนี้นี่เป๋นธรรมเนียมได้เด้อ เอ๊ะ ใจ้ผ่อถิ่นนะ ตี้อื่นตี้ไหนมีพ่องจ๊ะฮะ เออ มันมีนะ เป๋น ตุ๊เจ้าจะเตสน์แล้วบอกเอิ้นศพอะ ว่าฟังเตสน์เน่อ ฟังธรรมฮับศีลเน่อ เนี่ย เงียบ บ่มีเสียงขานตอบรับ นี่ ก็เปิ้นไปตอบรับ คือเปิ้นแน่นิ่งไปแล้วเนาะ มันเป๋นเพลงปริศนาตี้สืบ ทำสืบๆ กั๋นมาว่าลุงเอ้ย เออ เป๋นก๋านเตือนคนปิ๋นนั่นแล้วมากกว่าเนาะ นะ เตือนความปิ๋น คนปิ๋นเนี่ย ยามเมื่อเฮามีจีวิตจิตใจ๋อยู่เนี่ย สอนจะใดจะใด เขาก็บ่สนใจ๋เลยนะ ร่างก๋ายแข็งทื่อเหมือนตอนไม้ มันก็ไร้ความหมาย เกินแก่ สายเกินแก่ไปแล้วอี้หว่านะ เออ แล้วก็ เป๋นตี้น่าคิดนะ ก็แหมประก๋านนึ่ง ทุกคนมีนะ เผ่าปงวงศาคณาญาติ จะปี้น้องเฮามีหลายนะ ปี้น้องตุ๊มีเปียเมืองฝางหมู่เนี่ยนะ อยู่ใก้อยู่ไก๋ก็ต๋ามเนี่ย เวลาว่า อย่างว่าเจ็บปิ๋นยินอุ่น เจ็บไข้ได้พยาธิก็มาเยี่ยมกั๋น ซ้ำเตอก็บ่ได้มาเยี่ยมนะ ต่างคนก็ต่างมีภาระหน้าตี้ อยู่ดีกิ๋นได้ ใผบ่ไปหากั๋นเต๊อะนะ โอ้ ปู๊น เฮาบ่เจ็บบ่ป่วยหยังก็ เฮาก็สุขสบายอยู่ มากึ๊ดเถิงกั๋นก็ บางคนนี่ บางต้านบางคนนี่ บ่ไปหามาสู่กั๋นนี่ เป๋น 5 ปี๋ 10 ปี๋ก็มีนะ นะ อย่าหื้อกั๋น อย่าไปมาหาสู่กั๋น ก็โทรศัพท์หากั๋นเอี้ยกะ นะ หลิ้นฟ้า หลิ้นไลน์กั๋นเนี่ยนะ ก็เหมือนกับหันหน้าหันต๋ากั๋นตึงวัน ก็มีข้ออ้างสารพัดเน่อ อ้างว่า โอ้ วันหน้าก่อนค่อยไปหากั๋น เดือนหน้าก่อนค่อยไปหากั๋น หรือว่าปี๋หน้าก่อนนะ ก็เลยบ่ได้อู้ฟู่กั๋นนะ อู้กั๋นโมโน อู้กั๋นโมนนะ เวลาต๋ายปัดผากจากกั๋น ก็มีวันตี้ได้มาปะมาปบเจอกั๋นซ้ำ บ่ได้ปะกั๋นแถมซ้ำเอ้ยนะ ปอคนใดคนนึ่งลุ่มหายต๋ายจากไป มีแต่วงศาคณาญาติติมบ้านติมจองเน่อ ศรัทธา ตึงใก้และไก๋มาโอดโอยโหยครางไห้ ร้องไห้กั๋นว่า รำพึงรำพัน หาคนตี้ต๋ายไปโดนะ บ่นว่าฮักเสียดายเหลือเกิน เอ็นดูเหลือเกินเนาะ คนตี้ต๋ายไปเปิ้นฮู้คิงละ ซ้ำเตอเป๋นป้อก็ดี เป๋นแม่ก็ดีนะ ยามอยู่ดีกิ๋นได้ก็มายืมมาใจ๊เปิ้นนะ สตุ้งสตางค์ก็มาปั๋นเปิ้นปากหมองต๊องแห้ง เวลาเปิ้นสบายก้าเนี่ยมากั๋นแล้วนะ บางตี้บางแห่งปู้นนะ แล้วก็คนตี้เปิ้นต๋ายไปแล้ว เปิ้นฮับฮู้แม้แต่เอาเงินหมื่นเงินแสน เข้าของเงินคำ เอาเงินเอาทองเป๋นหมื่นเป๋นแสนมาหื้อ คนตี้เปิ้นต๋ายก็บ่ยินดีจืนสู้เนาะ บ่ยินดี ยามอยู่ดีกิ๋นได้ เจ็บป่วยเมื่อยไข้ก็บ่ได้ไปแอ่วหากั๋น เหมือนเวลา กั๋นไปโฮงยาก้าเนี่ย ลูกหลานมาแอ่วหา ก็เหมือนยาติ๊บยาอินเนาะ ขึ้นสวรรค์ชั้นฟ้า เปิ้นมาแอ่วมาใจ๊ก็ โอ้ ดีอกดีใจ๋ ลูกหลานกิ๋นข้าวกับน้ำพริกก็ ผักลวกก็ลำอยู่อี้ดอก ดังมีกำว่า ปบปะกั๋นยามปิ๋น ได้หันน้ำใจ๋ ปบปะกั๋นยามต๋าย ได้หันน้ำต๋า แต่กั๋นเนาะ ป้อแม่ศรัทธา ป้อออกแม่ออกศรัทธาสาธุชนตังหลายเนาะ ก็ เมื่อว่าได้ฟังเตสน์ฟังธรรม ข้อลักษณะ ข้อสังเกต เปรียบเทียบ ข้อคิด เป๋นข้อคิดนะ ญาติโยม ฟังแล้วก็เก็บไปพินิจพิจารณาเนาะ โดยพิจารณาตนเองนะ ว่า เออ บ่ใจ้ว่าไปงานศพเนี่ย ไปอู้กั๋นเอ๊ะ เปิ้นเตสน์เปิ้นสังก็บ่ได้ข้อคิดหยังสักอย่างนะ ได้พิจารณาตนเองว่าต๋ายไปแล้ว ใส่เสื้อใส่ผ้าก็ใส่ชุดดำ อันนี้ข้อสังเกตเหมือนกั๋นเนี่ย เปิ้นไว้ตุ๊กข์นะ ศรัทธานะ ใส่ชุดสีขาว สีแดง สีลายก็บ่ปึงอะเนาะ ก็ไว้ตุ๊กข์หื้อกับคนต๋าย โดยเฉพาะก็วงศาคณาญาติหรือคนตี้ฮัก โลกิยชนได้สมมุติขึ้นเองนะ ความจริงนี่คนต๋ายไปเนี่ยก็หมดตุ๊กข์แล้ว คนตี้ยังบ่ต๋ายอย่างเฮาต้านตังหลายนี่ก็ยังแบกภาระตุ๊กข์ไว้อยู่นะ ก๋านเกิด ก๋านแก่ชรา คือขันธ์ห้านี่ ก็เป๋นตุ๊กข์แล้ว พระพุทธเจ้าเปิ้นได้ตรัสไว้ว่า สังขารา ปรมา ทุกขา คือสังขารตังหลายนี่เป๋นตุ๊กข์อะนะ เป๋นตุ๊กข์ ก๋านใส่ชุดดำก็เปียงกิริยาเปลือกนอกนะ ทำต๋ามสมัยนิยม ว่าตุ๊กข์โศกเศร้ากับเจ้าภาพเต้าอั้นเน่อ นะ ก็ลองไปใส่ชุดอื่นมาก็เป๋นแกะดำเนาะ เนาะ เปิ้นใส่ชุดขาวชุดดำอะ งานขาวดำเนาะ ตรงกั๋นข้ามว่าบางตี้บางแห่งนี่ ศรัทธาญาติโยมตังหลาย เปิ้นมีฉลองงานผีต๋ายวะนะ มีก๋าน มีเป๋นตี้รื่นเริงวะนะ มันมีเป๋นตังตี้นะ ศรัทธา ตี้เขาว่า พร่ำพองเนี่ย โอ้ คนตี้ต๋ายมัน ตั๋วเอ๋ย มันโหม มันโหมหยัง มันโหมดนตรี โหมมันดุริยะดนตรี เอาดนตรีมาแสดงกั๋นวะ ดนตรีมาแสดง เรียกว่ามรณะคอนเสิร์ต เออ คืนโหมก็หลิ้นดนตรีกั๋น เหมือนกับแสดงความยินดีต่อผู้ตี้ต๋ายไปฉะนั้น นี่วะนะ เออ ตางตี้ถูกก็ควรตี้จะไว้ตุ๊กข์แล้วก็นะ เป๋นจิตใจ๋ เปิ้นว่าด้วยจิตใจ๋รำลึกนึกเถิงกำสอนพระพุทธเจ้า เปิ้นบอกว่าก๋านเกิด ก๋านแก่ ก๋านเจ็บ ก๋านต๋าย ก๋านความพลัดพรากจากสิ่งตี้เฮาฮัก บ่านึ่งบ่เตี้ยงแต๊แน่นอนเนาะ แล้วก็เตื๋อนตั๋วเก่า ว่าเหตุก๋ารณ์เช่นนี้เนี่ย วันใดวันนึ่งนะ ก็จะเกิดขึ้นกับเฮา แล้วก็คนทุกคนก็หนีบ่ป๊น อาจจะได้รีบประกอบกรรมดี สร้างบุญสร้างกุศลนะ ในเมื่อตี้ว่าเฮายังมีลมหายใจ๋อยู่นะ ในตี้สุดแห่งก๋านแสดงธรรม โอ้ จะจบแล้วนะหลวงเนาะ ในตี้สุดแห่งก๋านแสดงธรรมก็ขออำนาจคุณพระแก้วเจ้าตังสาม อันมีพระพุทธ พระธรรม พระสงฆ์ บุญกุศลของศรัทธาญาติโยมจงได้ปกปักฮักษาป๊นจากโรคาภัย พยาธิโรคาภัย มีอายุ วรรณะ สุขะ พละ ทุกทิพาราตรีกาล ตุ๊ลุงแสดงพระธรรมเทศนาแบบบรรยายมาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบลงไปหลวง แฮ่ กินเวลาได้จะดีเนาะ อันนี้ความจริงก็เต้าฮัดเตสน์โวยก็กำเดียวได้นะ อันนี้ก็แหม่เอาไว้พ่องเนี่ยกะนะ ศรัทธาญาติโยมตังหลาย ก็จบลงไป ตี้จริงนี่ก็มีข้อคิดเหมือนกั๋นเนาะ ศรัทธา ข้อคิดในมือถือก็มีอยู่ บางเตื้อบางทีก็แต๊นำมาอู้สักกำ ลืมไว้ก็มี เออ ข้อคิดตางในมือถือก็มีอยู่ นิทานก็ติ๊กไว้เหมือนกั๋น นิทานก็มีอยู่ ศรัทธาญาติโยมตังหลาย เจ้าเนี่ยอู้เถิงว่าเรื่องความอยากเป๋นเหตุนี่ ความอยากเป๋นเหตุนี่เป๋นจาใด ก็มีเรื่องเล่าว่า ณ เชตวันวิหารเนาะ พ ระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เปิ้นสอนหื้อภิกษุ หื้อหันโต้ษของความอยาก ความว่าในอดีตเนี่ย พระตถาคตของเฮานี่เสวยพระชาติเป๋นพระราชาครองเมืองปาราณสีนี่ และก็ได้รับพระนามว่าพระเจ้าโภชนสุทธิกราช ราชาเนี่ย เปิ้นเป๋นพระเจ้าแผ่นดินเน่อ เพราะว่าเปิ้นเสวยอาหาร เสวยอาหารแต่สะอาดเท่านั้นนะ ก็คือถูกสุขลักษณะเนี่ย เสวยแต่สะอาดนะ อยู่มาวันนึ่ง พระองค์ปรารถนาจะหื้อจาวบ้านจาวเมือง หื้อฮู้จักก๋านบริโภคอาหารตี้สะอาด อาหารตี้สะอาดพ่อง เปิ้นก็เลยสั่งหื้อเสนาอามาตย์ตังหลายสร้างมณฑปไว้ สร้างมณฑปไว้ตี้หน้าพระลาน หื้อประชาชนสามารถมองหันวิธีก๋านเสวยของพระองค์ นี่ คือหมายความว่าพระเจ้าแผ่นดินเปิ้นจะเสวยพระกระยาหาร หื้อข้าราชบริวารผ่อนะ ต่อมาก็มีจาวบ้านคนนึ่งเน่อ เปิ้นหิว หิวอาหาร จ๋นทนบ่ไหววะนะ จาวบ้านคนนี้ก็เป๋นมัคคะชายหนุ่ม เป๋นชายหนุ่ม มานพชายหนุ่มก็เตียวขึ้นมากะ แล้วก็อ้างว่าเป๋นทูต เป๋นทูตเน่อ ตี้เดินมาเนี่ยนะ ตี้เดินไปตี้มณฑปแล้วก็ไปคว้าเอาอาหาร นี่ ไปคว้าอาหารตี้ทหาร ทหารก็จักดาบขึ้นมากะเนาะ ทหารเสนาอามาตย์ ทหารอันฮักษาพระองค์จักดาบออกมากะ แต่พระราชาก็ทรงห้ามไว้นะ ทรงห้ามไว้เสียก่อน ก็เลยเอ่ยถามมานพนั้นว่า เป๋นจาใด ถามมานพ เป๋นจาใด เป๋นจาใดถึงมาตี้นี่นะ มานพนั้นก็ถาม ก็กล่าวว่า เป๋นทูตเน่อ ข้าพเจ้า ข้ามอนไทยนี่เป๋นทูต เป๋นทูตเอง แล้วก็เป๋นทูต เปิ้นถามว่า เป๋นทูตของใผ เป๋นยมทูตกา บ่ใจ้ เป๋นทูต บุรุษนั้นก็ตอบว่า ข้าพระพุทธเจ้านี่เป๋นทูตของความอยาก แต่มันอยากข้าวเนาะ ความอยากนี่มันเป๋นอัน เปิ้นเรียกว่าโรคหิว เป๋นทุกข์อย่างยิ่งกะ ความอยากนี่เป๋นทูต เป๋นทูตแห่งความอยากเลยนะ มีความหิวอยู่เป๋นนิจวะนะ เช่นเดียวกับพระองค์นั่นแหละนะ พระองค์ก็เป๋นทูตความอยาก บ่ใจ้กา เนี่ย ความอยากเนี่ย เอาก็อยากอย่างเดียวกั๋นนี่กา ขอพระองค์อย่าได้ทรงพระคิ้ว ทรงพระพิโรธ ทรงพิโรธเลย นี่นะ ผู้ข้าเนี่ย ผู้ตี้เป๋นทูตเหมือนกั๋นเถิด เอ้ยเนาะ ก็ทูตอยากนั่นนะ มีความอยาก มีความหิว หิวโหย เอาน้ำลูบท้องไปก่อน พระราชาได้ฟังแล้วก็ชมเชยว่า นั่น ชมเชยว่า ผู้นี้มีปัญญาเหมือนกั๋นเนี่ย มันเป๋นทูตแห่งความอยาก เฮาก็เหมือนกั๋นนะ ก็มาสะท้อนใจ๋เฮา แต่ก็เฮาก็เป๋นทูตแห่งความอยากเหมือนกั๋น นี่นะ พระราชาก็เลยพระราชทานอภัยโทษ แล้วก็มอบทรัพย์หื้อไปเลี้ยงชีพ จบแล้วซะ บ่หมดเต้าใด ในกาลต่อมาบุรุษนั้นก็คือพระภิกษุผู้กสันว่า แล้วก็พระราชานั้นก็คือองค์พระตถาคต ข้อคิดเรื่องนี้เปิ้นบอกว่า ความอยากนำมาซึ่งความเดือดร้อน นี่ โอ้ ความหิวกระหายเนี่ย ศรัทธาญาติโยมตังหลาย อย่างตุ๊ลุงเฮานี่ต้านว่ากะเนาะ สาธุเจ้านี่เปิ้นไปกิ๋นข้าว ไปฉันข้าวตี้บ้าน จะไปวัดก็ไปหันหมาแม่ขาบ หมาแม่ขาบมันเลี้ยงลูกมันนะกะ โอ้ อินดูมันหิวเนาะ ก็สุมาได้จุกคอหัก หื้อหมากิ๋นเนี่ย ก็หมาก็เป๋นก็ตุ้ยปี้ดีงามแม่นเนาะ ศรัทธาเนาะ นี่ ฉะนั้นเปิ้นจึงว่าบุคคลใดก็ต๋าม ตี้หื้อข้าวป๋าอาหารในขณะตี้เปิ้นหิวโหยน่ะ เปิ้นว่าหื้ออายุ หื้ออันนี่กะ เปิ้นมีหันหยังนะ บ่ใจ้อายุ ลืมมาละ เมีย เปิ้นหื้ออันอาหารนี่ หื้ออันอายุหมั้นยืนยาวไว้ก่อนเนาะ หื้อดับความหิว แต่หื้อเสื้อผ้าอาภรณ์นี่ หื้อผิวพรรณวรรณะ หื้อประตีปเตียนไฟนี่ หื้อจับต๋าใสเปล่งแจ้งเนี่ย ประมาณนั้นน่ะ ศรัทธาเนาะ อันนี้ก็จบลงไปเนาะ ศรัทธาเนาะ ตุ๊ลุงก็มีข่าวสารงานบุญตี้จะมาแทรกหน่อยเนาะ ศรัทธาเนาะ นะ เอาแทรกหื้อหน่อยนะ ก็คือโครงการธรรมสัญจรของคณะสงฆ์อำเภอดอยหล่อ โดยเมตตาบารมีธรรมหลวงพ่อพระครูสุนทรธรรมานุโยค หลวงพ่อใหญ่เจ้าคณะอำเภอดอยหล่อ หลวงพ่อพระครูสาธุกิจจานันท์ หลวงพ่อรองเจ้าคณะอำเภอดอยหล่อ พร้อมกับคณะสงฆ์ตึงหมดตึงเสี้ยง ตึงตี้พักสงฆ์หมดนะ เปิ้นจะมีโครงการธรรมสัญจรขึ้นในวันตี้ 3 เนาะ 3 ตุลา ศีลหน้านี่นะ ตี้วัดพระธาตุดอยน้อย ก็ขอเจิญจวนศรัทธาได้เข้าฮับฟังก๋านบรรยายธรรมในเมตตาบารมีธรรม พระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก หลวงพ่อเจ้าคุณ เจ้าคณะจังหวัดละปูน วัดพระธาตุหริภุญชัย วรมหาวิหาร เป๋นองค์เตสน์เนาะ แสดงธรรม หลังจากตี้ศรัทธาขึ้นมาแล้วก็มาเซ็นจื้อขึ้นจื้อแล้วก็เปิ้นก็จะแจกหางบัตรแจกคูปองเนี่ยก่ะ เปิ้นจะมาลุ้นรางวัลหลังจากฟังเตสน์แล้วเนาะ ศรัทธาเนาะ วันตี้ 3 นะ เป๋นวันศีล แล้วก็เป๋นวันพระวันศีล โดยต๋อนบ่ายนะลุงเนาะ ปี้น้องศรัทธาตังหลาย ปิ้งจะมาก็มาเนาะ ตี้ไหนก็ได้ ขอเจริญปอนมา แล้วเปิ้นจะมีก๋านอันถ่ายทอดออกจากสถานีวิทยุเนาะ อยู่ไก๋ใผบ่ได้มาก็ฟังจากคลื่นสถานีกั๋นต่อไปเนาะ อันนี้ก็ฝากประกาศไว้โตยเนาะ ตี้ตุ๊ลุงอยู่นี่นะ พูกวันฮือนี่ก็จะได้เผียววัดเผียววากั๋นแล้ว ก็เผียวตึงวันเหมือนกั๋นนะ เจริญปอนขอบคุณแม่บุญยวงแม่น้อยเนาะ อันนี้เปิ้นอยู่ปู๊น อยู่สันก๋ำแปงนะ ตักมาตังหลายเนาะ แล้วก็มีฝาประทานโตย อันนี้หยัง จอวิชัย จ๋าก่ะ จ๋าวิชัย คำเจริญ โอ้ จ่าสิบเอกเนาะ วิชัย คำเจริญนะ เปิ้นก็ฟังอยู่ มีบรรจง กันทวงศ์ น้ำดิบเหนือ ตั๋วแทนปี้น้องน้ำดิบเหนือเนาะ แล้วก็มีแม่หล้า อันนี้ก็แม่หล้าก็ฟังอยู่ อยู่ตังใด แม่อำพร แตนดอกไม้ จอมตอง ดอยน้อยพัฒนา หนองหานสันทราย กลุ่มเทพารักษ์ 16 เนาะ กลุ่มเปิ้นพ้องน้องพี่ ว.2 ว.8 แล้วก็คุณแม่กันดา ศรีเนตร จากหางดง ฟังชัดเจน คุณแม่สิรินทิพย์ บุญเลิศ จากฟังจาก กทม. นะ กทม. กับกรุงเทพฯ แล้วก็พุทธิธรรมคนเดิม ไหว้สาเนาะ ในเมตตาธรรม แม่เดือนเพ็ญ ทิมหว่าง อยู่หนองหาน น้ำบ่อหลวง ฟังอยู่ แม่หลวงสายฝน จันทร์กุณะ อันนี้ก็อยู่หนองผาขาวหลายปิง โยมยุพิน หอมมาลา ปี้น้อย อยู่แม่หยวกเนาะ ก๋างเวียงเจียงใหม่ โยมอาลี อันนี้อยู่ตุ่นเปา สันก๋ำแปงนะ ตักมาตังหลาย ก็ขออนุโมทนาด้วยเนาะ เอาละ ต่อนี้ไปโซงแรก ตุ๊ลุงก็จะได้เปลี่ยนบรรยากาศ ฟังศรัทธาญาติโยมเนาะ ฟังกั๋นอยู่ก่อนะ ก็ลองตักตายมานะ ตักตายมา แจ้งผลก๋านฮับฟัง ฝนตกก่อ หรือว่าอยู่ตังใด โทรมาตี้เบอร์ 089 955 6506 เจริญปอน ไหว้สาครับผม อ๋อ น้องเบลเนาะ ครับ มาฟังแต่เช้าแล้วครับ ตุ๊ลุงครับ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงสุขภาพแข็งแรงตวยครับ ขอบคุณหลายๆ น้องเบลเน่อ เจ้า สา ครับ ไหว้สาครับ ไหว้สาครับ น้องเบลมาเบอร์แรก โอ้ เข้ามาใหม่เน่อ เข้ามาใหม่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อมร เจ้า อันนี้แม่ฟังเตสน์ตุ๊ลุงอยู่ อย่างตุ๊ลุงว่าแต๊ เข้าใจ๋กั๋นเอกอะ เออ นั่นกะ ขนาดเปิ้นว่าสังคหะ บ่ไป บ่ไป นั่นกะ ก็เปิ้นโสดหื้ออยู่ดีมีสุขจะก้า ไอ้ดาวเปิ้นจะโสดผีต๋ายดู ก็แม่จึงว่าเอกอะ แต่กะ มันก็ฮ้องไหว้ก็ดีแล้ว ตุ๊เจ้าเปิ้นยังไหว้อะ โอ้ ก็ดีกะตุ๊เจ้าเปิ้นก็ไหว้ดู เปิ้นโสดก็บ่ผ่อแต๊ เออ เขา อ๋อ เจ้า แม่นี่ไหว้หมดอะ อะหยัง อันเปิ้นสังคหะนี่ก็เปิ้นหื้อโตษหื้อคนอยู่ดีมี ตังอยู่ ตังหลังอยู่ดีมีสุข อยู่ว่าอี้เนาะ แม่นน่ะ แม่นน่ะ อย่าว่าโสดหื้อผีต๋ายดู อี้เนาะ อันเปิ้นจะหื้อต๋ายนั่นเออ เดี๋ยวอู้เขาเอี้ยกะ เดี๋ยวเขาก็เลยไหว้ตวยอะ เออ ก็บอกเปิ้นนั่นน่ะนะ เป๋นวิทยาทานไป เจ้า ยินดีแม่อมรหลายๆ เน่อ โอ้ เจ้า เจ้า ท่าดอยขัง ฟังไป ฟังไป เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เออ นี่อยู่ตังใด แม่สมภัทรเจ้า เออ แม่สมภัทรเนาะ เจ้า อยู่แม่ย้อยเนี่ยกะเจ้า แม่ย้อยสันทราย ฝนมันตกแล้วเนาะ ตุ๊ลุง แดดแล้ว เปียกแจ้งซะแล้ว เออ แดดแล้วเดี๋ยวนี้นะ ตี้ไหนก็น้ำท่วมเนาะ เออ โอ้ ปี๋นี้ฝนดีลำ ฝนดีแต๊ปี๋นี้ เจ้า ยินดี เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า สาธุ สาธุ สาธุเจ้า อนุโมทนา แม่ย้อยสันทราย จากแม่ย้อยแล้วไปตังใด เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ ไปไชยปราการหนองบัว แม่สีทองนะ เจ้า อ๋อ แม่สีทอง วันนี้แดดดีขนาดเนี่ยอะ เออ แดดอี้ก็ตากข้าวโพดนะกะ หนองบัว เจ้า ชัดเจนดีเนาะตุ๊ลุง เออ ดีกะ ชัดเจนดีแต๊ๆ อะ เจ้า เออ ฝน ไหว้สาเจ้า ยินดีเน่อแม่สีทอง สาธุ สาธุ 0899556506 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ คุณแม่สิรินทิพย์อะ ฟังอยู่ได้เจ้า วันนี้มีแดดละ วันนี้ฝนมันตกฟ้าฮ้องละ เออ เออ ต้องกันนะเจ้านะ มันชั่วๆ หาย ชั่วๆ หายหมด เออ ก็ฟัง โอ้ ตัง บางวันน่ะ กิ๋นข้าวก็อันไลน์หาตุ๊ลุงอะ อ๋อ ฟ้าผ่า ฟ้าผ่า ฟ้าแฮงขนาดอะ เออ บ่กล้าเปิดโทรศัพท์ วันนี้มีแดดแล้วเจ้า เออ แต่เจ้านี่เป็น โอ้ เจ้าฝนฟ้า ฟ้าฮ้องกะ อะ ตก มันตั้งแต่ตะคืนแล้วเจ้า โอ้ แต่มันตกลงไปเยอะ แต่พอกิ๋นตอนแล้วนี่กะมีแดดแล้วเจ้า โอ้ ดีแล้ว ดีแล้ว ถ้าได้ย่างหื้อก้ามกา ฟังสบายหน่อย เจ้า เจ้า อันนี้ก๋ำลังใจ๋ตุ๊ลุงเจ้า ขอบคุณแม่เน่อเจ้า สาธุ คุณแม่สิรินทิพย์ บุญเลิศเนาะ โนวูนะ เออ เจ้า โนรูไงกะ พายุ เจริญปอน อ๋อ แม่จันสม นมัสการเจ้า แม่จันสม แม่พร แม่พร เปิ้นเฝ้ากลาง กลางกับแม่น้อยนะ เปิ้นเฝ้ากลาง ติดดีขนาด ดีแดดดีเนาะ กู้ตี้กู้ตางเหรอ เออ ถ้าอย่างเนี้ยกาเนาะ เจ้า ถ้าตกก็ตกเหมือนกั๋น กู้ตี้แต๊ เออ วันนี้แดดดี แดดแหมสัก 3 วันเนอะ เออ สลากแล้วก็ตก โอ้ ปลอดภัยแล้วกะ ผู้เปิ้นห่างเปิ้นดาเนาะ น่ากะ ดาโคม อัน เออ วันฮือ วันฮือดา เออ วันฮือกะ วันฮือแล้วเปิ้นก็จะอันเก็บศพหลวง เออ หลวงพ่อตุ้ยอะค่ะ เออ พระธาตุน้ำค้างเนี่ย อายุเปิ้น 99 แล้วนะ โด อันนี้ เคยได้ยินอยู่ก่ะ เออ ถ้าได้ยิน อัน หลวงพ่อเอื้อเฟื้อ เออ เออ ก็บ่ฮู้จักกั๋นนะ เปิ้นเป๋นครูบาของอัน ครูบาบุญจุ่มกั๋นเนาะ โอ้ เออ เออ เจ้า ครูบาบุญจุ่มเป๋นลูกศิษย์เปิ้นตวยนะ เปื้อเปิ้นจะเผาเปิ้นขอครูบาบุญจุ่มมากำเต๊ เออ ดีกะ ดีกะ เนาะ ยินดีกับคุณแม่จันสมเน่อ เออ เป๋นก๋ำลังใจ๋แม่เจ้า เจ้า นมัสก๋านเจ้า สาธุ เมื่อคืนบึดก็ฟังพระอาจ๋ารย์เน้นหลักเน่อ วันนี้วันอังคารเนาะ เนาะ 2 ทุ่มเถิง 4 ทุ่ม พระอาจ๋ารย์เน้นหลักวัดสันเหมิง เจริญปอน ไหว้สาเจ้า แม่อยู่ตังใด อยู่สันก๋ำแปงเจ้า อ๋อ ฟังอยู่เน่อ สันก๋ำแปงเนาะ เจ้า อยู่ป่าเป้าบวกแยงเจ้า อ๋อ อัน ฟัง แม่อาลีกะ แม่บัวขี้เจ้า เออ บัวขี้ เจ้า ฟังมาเจ้า โทรมาตี้เสือมาจัน เออ ถ้าโทรมาแลงนี่ได้ เพราะว่ามาแลงนี่สายมันจะแผ่วเบาหน่อยเนาะ เจ้า มันจู้ยายพรบ่ได้เนาะ กูเจ้า สุขภาพจักเจ้าเลย ยายพรนี่หมานได้กะ ติ๊กแม่นได้กะ เจ้า มอแม่นด้วย ปกติ โทรมาเจ้านะ เออ ว่าฟังอยู่อันนั้นน่ะ ว่า โอ้ นิทานก็จัดม่วนหนูน้อยไปครบ จ่ายได้แต่ เออ ตัวเดียวเนาะ อันนั้นก็พระราชสีห์ก็ เจ้า ฟังบัดนี้ โทรบัดนี้จะเจือมาเจ้านะ ฟังเจ้าอะ ดีละ ลุง เออ ยินดีแม่บัวคลีเนอะ สันก๋ำแปงเนาะ เจ้า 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 อ๋อ สันก๋ำแปง เปิ้นฟังกั๋นหลาย บวกก้างก้านี่นะเนาะ เจริญปอน ครับ เจริญปอน ครับ เจ้า นมัสการครับ โอ้ ปอนานอยู่ไหน ฮะ อยู่ตางใด อยู่ต้นหนุน เออ ต้นหนุนนะ เออ ปอจีอะ ปอจีกะ ปอจีต้นหนุน โอ้ ปอจีก็หายไปเมินนี่ ก็ได้ตาย เหลือตุ๊ลุง เออ ปอจียังบ่โทรมา ต้นหนุนฟังอะเนาะ ฟังตลอดครับ โอ้ ดีกะ ดีกะ อยู่บ้านใก้กับปออัน ปอน้อยบุญปัน เออ เออ หน้าเช้าผมก็ว่า โอ้ ไม่ได้หาเนี่ย แดด แดดแรกครับเลยเนี่ย เออ แดดนะกะ ตอนนี้ก็แดด ถ้าได้ย่างให้ก้ำเนาะ ฝนอะ เออ เนี่ยอยู่คนเดียวธรรมะเป็นกำลังใจ เออ อากะ เอาวิทยุปิ้นกูเนอะ ปอ เออ เออ น่าจะ เอาวิทยุปิ้นกูฟังไป อ้าว ติดแล้วแหละ อาจจะรู้ติดแล้วเหรอ ติดแล้ว ตอนนี้ติดแล้ว ครับ โอ้ ดีใจ๋ ดีใจ๋ ปอจี ยินดีนะปอเด้อ ตะวัน บ้านต้นหนุนนี่ ตำบลเวียง ตำบลเวียง อำเภอฝางเนาะ เออ อำเภอฝาง เออ โอ้ ขอบคุณหลายๆ ตะวันเนี่ยนะ อ้าว เดี๋ยวตุ๊ลุงยอบยั้งก่อนเนาะ ก็เดี๋ยวฟังต่อแถมกำนึ่ง เออ เดี๋ยวบุญมาแถมอยู่ เออ ก็เดี๋ยวก่อนเนาะ เดี๋ยว เอาได้อีกก่อนเน้อ ศรัทธาเนาะ ก็เดี๋ยวก็ขอเป๋นก๋ำลังใจ๋เปิ้นตี้น้ำเปิ้นท่วมโตย น้ำท่วมนี่ก็เดี๋ยวจะเปิดเพลงน้ำท่วมหื้อฟังเน้อ เป๋นก๋ำลังใจ๋ตี้เปิ้นน้ำท่วมซ้ำซากโตยเนาะ อ้าว เจริญปอน เสียดฟ้า อยากหาผู้ใดกลายคลำ พระเณรผู้น้อยตามรอยแห่งพุทธพระธรรม หลวงพ่อเจ้าคุณหนุนนำ ให้ความรู้ศรีวิไล ดังแสงเรืองรองลอยท่องนภา พระธาตุสบฝางลอยฟ้า ส่องแสงเมตตาพาใกล้ พระใบฎีกา ถาวรอวยพรสอนใจ ศรัทธาพึ่งพารักใคร่ เติมไฟให้พระเทียมทัน พระอยู่ดอยดุจแสงหิ่งห้อยกลางป่า ขจัดความมืดนานา สร้างเสริมปัญญาคงมั่น ศรัทธาหน้าที่พร้อมพลีสุขสารพัน พระศาสดายึดมั่น ความใฝ่ฝันนั้นคือผู้ให้ จากแสงเลือนลางระหว่างยอดดอย เริ่มส่องประกายใหญ่น้อย ความรู้พระธรรมยิ่งใหญ่ แต่พระผู้น้อยยังคอยญาติโยมทั่วไทย เยือนฝางแม่อายครั้งใด แวะไหว้พระธาตุคู่ดอย พระอยู่ดอยดุจแสงหิ่งห้อยกลางป่า ขจัดความมืดนานา สร้างเสริมปัญญาคงมั่น ศรัทธาหน้าที่พร้อมพลีสุขสารพัน พระศาสดายึดมั่น ความใฝ่ฝันนั้นคือผู้ให้ จากแสงเลือนลางระหว่างยอดดอย เริ่มส่องประกายใหญ่น้อย ความรู้พระธรรมยิ่งใหญ่ แต่พระผู้น้อยยังคอยญาติโยมทั่วไทย เยือนฝางแม่อายครั้งใด แวะไหว้พระธาตุคู่ดอย เอาแล้ว ศรัทธาญาติโยม เจริญปอน ช่วงตี้สองเนอะ ศรัทธาสุดท้าย ผ่านไปแล้ว 1 ชั่วโมง เตสน์ธรรมบรรยายยะเนาะ ก็เรื่องในตั๋วเฮาเนี่ย เกิดแก่เจ็บต๋ายนะ ก็เป๋นธรรมะแบบบรรยาย วันพูกก็ วันต่อๆ ไปก็ก่อยเอาสาธโวเนาะ ขณะนี้ต้านตังหลายก่ำลังฮับฟังรายก๋านสารธรรมยามบ่าย สารธรรมยามบ่ายจัดรายก๋านหลายก้อหลายต๋นเนอะ ตุ๊ลุงก็มาวันจันทร์วันก๋าน วันพูกนี่รายก๋านพิเศษ ถ้าเป๋นมวยนี่กู้เอกเนอะ รายก๋านสนทนาธรรมตอบปัญหา โดยเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรมนะ แบบบรรยาย เปิ้นดำเนินรายก๋าน คู่สนทนาก็ในเมตตาธรรมอาจารย์พระครูสุเมธธรรมเสวีนะ โอ้ อันนี้นี่คนติดต๋ามหลายเนอะ ศรัทธาเนอะ ก็มาฟังก๋านสนทนาธรรม แล้วก็วันพฤหัส วันพฤหัสก็ฟังอาจารย์พระมหาสมชาติ ชาตปัญโญ เปิ้นก็จะมาดำเนินรายก๋านนะ แล้วก็วันศุกร์ก็อาจารย์พระครูอภิวัฒนวิกรมแถมวันนึ่ง เอ๊ะกะ 3 โมงนะ 3 โมงเถิง 5 โมงก็ฟังกั๋นไป วันติ๊ดวันเสาร์มีเน่อ ภาคแลงนี่นะ วันเสาร์วันติ๊ด บางคนโทรมา โต๊ะหมอรายก๋านกา ไปมีโห วันเสาร์วันติ๊ดเปิ้นตึงว่ามีหรอ ก็รายก๋านอื่นไปอะเนาะ ศรัทธาญาติโยม ก็อย่างเนาะ ยินดีกับป้อจีนะ ว่า โอ้ เอาวิทยุน่ะ เป๋นกูอะตวย โอ้โห ดีละเนาะ ก็ฟังกั๋นไป มันเป๋นก๋านฟังตี้ง่ายนะ วิทยุเนี่ย ศรัทธาเนาะ ฟังแล้วก็มันก็ม่วนอกม่วนใจ๋ ว่าเปิ้นว่าตั๋วตุ๊ลุงก็เป๋นนักฟังนะ ฟังครูบาอาจ๋ารย์เมื่อเจ๊ามา หลังจากฉันเจ๊าแล้วก็มานั่งฟังหลวงป้อพระครูสุจิตานุรักษ์ ว่าเปิ้นก็ออกตั้งแต่ 7 โมงเถิง 8 โมงเนี่ย เสร็จจากหั้นแล้ว ย่อยอาหารแล้ว ตุ๊ลุงก็ลุกไปก็กวาดวัดกวาดวาเนาะ กวาดตั้งแต่ถาดลงมาพ่องเนี่ย ก็เวลาฝนตกก็มันกวาดเตอ มันเปะอะ มันเป๋นสไตล์ลง มันกวาดมันไปอะ เฮาต้องรอหื้อมันแห้งหื้อพ่องก่อนนะ ซำเตอก็อดบ่ได้ โกเปิ้นมาหันใส่ก็กวาดไปพ่อง แล้วก็กวาดมาแผวลุ่มตี้หุนตางตางนี้พ่องเอ้ยกะเนาะ ศรัทธา มันมดมันไหม้ เพราะว่าวัดพระธาตุดอยน้อยซำเตอก็เปิ้นขึ้นมาไหว้ เจ้าลูกอุตรดิตถ์มาว่ะ สองผัวเมียเปิ้นมาไหว้พระธาตุ เปิ้นมาซื้อตี้ซื้อหุนตางเฮาเปีย แล้วเปิ้นว่าจะไปตานบาตรเนาะ หลวงป้อก็บ่อยู่ ตุ๊ลุงก็ได้ฮับตานบาตรเปิ้นนะ บาตรอันนี้ก็บาตรกุ้มข้าวนี่กะ เปิ้นใส่ยอดให้ 100 นี่ก็ปอดีอะ วันนี้ตกรางวัล 100 ละ สุมาเด้อ ว่าหลิ้นได้หรอวะ ไปกึ๊ดหนัก เออ ก็ได้ 100 แล้วปอดีเนาะ เฝ้าวัด โอ้ วันนี้ตุ๊ลุงเฝ้าวัด หลวงป้อไปประชุม เณรเขาก็ไปกั๋นหมด ไปเฮียนหนังสือเอ้ยกะ ศรัทธาเอ้ย ตุ๊ลุงก็อยู่กับวัดกับวา เฝ้าวัดเฝ้าวาไป ปฏิคมเปิ้นมาก็ต้อนฮับเปิ้นพ่อง ซำเตอเปิ้นมายืมข้าวยืมของก็บริก๋านหื้อเปิ้น ซำเตอก็เปิ้นมาทำบุญก็ปันปอนหื้อเปิ้น เอ้ยนี่ ศรัทธาเนาะ อันนั้นก็อยู่ตังบ้านตังจองก็ฟังกั๋นไป เอ็นดูปี้น้องตี้น้ำท่วมน้ำนองนะ ศรัทธา กาว่าฝนตกนี่นะ ย่างไปสัก 3-4 วันมันก็จะลดลงไป ท่วมข้าวท่วมนาเปิ้นเป๋นดีเอ็นดู ศรัทธาเนาะ ปี๋นี้ปี๋นึ่งนะ ข้าวถ้าจะแป้งเนาะ ถ้าผนังคันดินปุดพ่องก้า เปิ้นก็ถ่ายหื้อผ่อหมดอะ ศรัทธา เนี่ย บ้านเมืองเฮานี่นะ ศรัทธาญาติโยม บางเตื้อมันก็ปี๋ฮ้ายปี๋ดี บางปี๋ก็แล้ง ฝนตกมาก็บ่ปอหลาย เดี๋ยวนี้ปะโท้ น้ำนองหื้อกู้ตี้อะนะ ฝายนี่เปิ้นรุ่นสปริงเวย์ปู้นเนาะ เออ เปิ้นตึงเปิดน้ำนะ มันรุ่นปู้นเนาะ เนาะ ศรัทธา เอา น้ำเหลิงเสยเหงย มันหลายตี้เนาะ น้ำแม่ขานก็มาเปาะ น้ำแม่ทาก็มาเปาะ น้ำปิงหมดอะนะ น้ำแม่แตงแม่ริมเนี่ยกะเนาะ เอา อู้เรื่องบุญนำกำนึ่งก่อน ศรัทธาญาติโยมตังหลาย บออุบุ บุยอบุญ บุญนี่แปลว่าหยัง ก็บุญค้ำ บุญจู บุญฮักษา เนี่ยเนาะ ศรัทธาญาติโยม บุญก็ใผก็ใค่ได้ ไปวัดไปวาก็ต้องก๋านบุญ ไปทำหยังต่างๆ เฮาก็ต้องก๋านบุญ ใผบ่ต้องก๋านบาปสักคนอะ ต้องก๋านบุญเหมือนกั๋นอะนะ ศรัทธาเนาะ นึกเถิงว่าบุญเป๋นจาใด บุญน่ะก็คือบุญเป๋นธรรมดา เป๋นธรรมชาติตี้จะต้องบริสุทธิ์สะอาดเนาะ ศรัทธาญาติโยมตังหลาย แล้วก็บุญเป๋นธรรมชาติตี้จะต้องเกิดแห่งความสุขนะ เฮาไปเยียะหยังก็ต๋ามนะ เฮาทำแล้วมันเกิดความสุขกับใจ๋เฮาก็คือบุญละนะ โอ้ วันนี้ไปวัดไปวา ไปตานขันข้าว ก็ปีติอิ่มบุญนะ เอ้ยนะ ก็ได้บุญละ ตานแล้วจิตใจ๋ปลอดโปร่งโล่งสบายก็คือว่าได้บุญละนะ บุญเป๋นธรรมชาตินะ ตี้เกิดขึ้นแล้วก็เอิบอิ่ม อิ่มอกอิ่มใจ๋นะ เป๋นตี้ปีติยินดี บุญเกิดขึ้นกับเฮาเนี่ย บุญเป๋นธรรมชาติตี้ขัดเกลาซึ่งกองกิเลส นี่ ศรัทธา บุญบ่เป๋นตี้มาของความร่ำรวยในด้านวัตถุเนาะ นี่ ศรัทธา ต๋ามตี้คนเข้าใจ๋ บุญเป๋นเรื่องของจิตใจ๋ เป๋นเหตุหื้อละเสียซึ่งความโลภ ความโกรธ ความหลง นี่ ผู้ตี้เข้าใจ๋ว่าทำบุญเป๋นต้นว่าหื้อตาน ฮักษาศีล เจริญเมตตาภาวนา ต้อง ตั้งความปรารถนาขาดได้ อันนั้น โอ้ ขอมันติมเป้ากั๋นนะ งดนะ นะ ผาถนา อันนั้นใจ๋นะ ศรัทธา บุญมาอยู่ตี้ใจ๋เฮานี่นะ ศรัทธาเนาะ ฉะนั้นก็ทำไปเต๊อะ ปุญญะหรือว่าบุญ ไปไหนก็ต๋าม เวลาเฮาไปนะ รถเผลอก้าเปิ้น รถปอแล้ว เฮาบ่เป๋นหยัง จะได้อุทานว่าบุญเฮากะเนี่ย โอ้ นะ บุญเฮามาโหเป๋นนกกะ เนี่ย อันนี้ก็คือว่าบุญอะ เรื่องบุญผ่านไป ต่อไปตุ๊ลุงจะเอานี่มาว่าเหมือนกั๋นก่อนเน่อ เอาของตุ๊ลุงวัดมาว่า ตุ๊ลุงวัดไหน ปู๊น เปิ้นอยู่ปู๊นน่ะนะ อยู่อันบ้านธิปู๊นนะ เปิ้นก็บอกว่า สาเหตุตี้คนเข้าวัดพร้อมหยัง เจ้ามันเข้าวัดพร้อมหยัง เจ้ามันเข้าวัดมันว่าเสียกำใด คนเข้าวัดพร้อมหยังพ่อง โอ้โต มี 10 อย่างกั๋นเน่อ ศรัทธา มีเหตุปัจจัยหลายอย่างอยู่หลายอย่างตี้คนเฮาชอบเข้าวัดเข้าวานะ มีอยู่ หนึ่ง หลักลอย สอง คอยงาน สาม สังขารแย่ สี่ แก้เคล็ดหมอ ห้า พอใจ๋พระ หก บำละประเพณี เจ็ด สร้างความดีแก่ชีวิต แปด ผูกจิตติดศาสนา เก้า ใฝ่ฝันหาความสุข แล้วก็ 10 อยากป๊นตุ๊กข์จ๋นเถิงพระนิพพาน นี่ เป๋นอย่างอี้นะ 10 อย่างกั๋นลุงเอ๋ย 10 อย่างดังต่อไปนี้ เอาข้อนึ่งก่อน มันเป๋นจาใด หลักลอยเนี่ย ข้อนึ่งเนี่ย หลักลอย อกหักหลักลอย หลักลอยนี่ก็คือว่าในระหว่างตี้ว่าเฮาบ่ฮู้จะทำหยัง ก็ตัดสินใจ๋ยังบ่ออกเตื้อ ยังมีความลังเลใจ๋นะ ว่างงาน จึงหาวิธีเข้าวัดก่อนไป เข้าวัดก่อนนะ กันได้งานแล้วก็หายแซบกั๋นหมู่นี้เนาะ เอาข้อตี้สอง คอยงาน นี่ คอยงานนี่จาใด อยู่ในระหว่างหางานทำบ่ได้ สมัครไว้แล้ว หน่วยงานยังบ่เรียกตั๋วเตื้อ นี่ หรือว่าพนักงานรอจังหวะงานเข้านะ จึงเอาเวลาตี้ว่างเนี่ยเข้าวัด บางทีก็ไปโบสถ์ โบสถ์ 3 วัน 7 วันก็มี อี้นะ โบสถ์หางานโน่เนาะ อันนี้ก็ถือว่าเป๋นก๋านดีอยู่นะ ต่อไปข้อตี้สาม สังขารแย่นี่ สังขารแย่นี่มันเป๋นจาใด ลุงจี๋ ป้อจี๋ลองบอกลอ สังขารแย่ก็คือสุขภาพบ่แข็งแรงอะนะ โกะกะนะโม ลุกก็โอย นั่งก็โอยอะเนาะ ลุกยืนนั่งเดินบ่สะดวก บ่คล่องแคล่ว ประจวบกับเป๋นผู้สูงวัยตวยนะ เป๋นสูงอายุ ใค่พัก เพราะว่าใค่จะพักรักษาตั๋ว เปื้อว่าหื้อหาความสุขในบั้นปลายของชีวิต จึงเข้าวัดแน่ แต่กะเนาะ อันน่ะ คนเฒ่าเฮาเนี่ย ลำเตื้อก็เปิ้นก็ใค่มานอนวัดนอนวา ใค่มาศึกษา ใค่มาฟังเทศน์ฟังธรรม มานอนวัดนอนวา 3 วัน 7 วันนี่ก็มาเตื้อนึ่งเอ๊ะกะ มานอนวัดนอนวากั๋น แล้วก็ข้อตี้สี่เนาะ ลงเนาะ ข้อตี้สี่ เปิ้นว่าแก้เคล็ดหมอ หมอในตี้ว่านี่มันจะหมอตี้เปิ้นฉีดยาน่ะ คือเป๋นหมอดูฤกษ์งามดูดวงอย่างเงี้ยกะ เออ กันเฮาไปดูดวงแล้วดูฤกษ์แล้ว กันว่าเปิ้น โอ้ ไปตานหื้อเจ้ากรรมนายเวรเนี่ยเน่อนะ เออ สำเร็จเฮาก็แป๋งกั๋วเข้าไปตานเองนะ เหมือนกับเฮาไปบุญไว้ เปิ้นตักแล้วเฮาตานก็บ่เป๋นหยังก้า มันได้ มันบ่แล้วใจ๋เฮาอะเด้ เปิ้นตัก เปิ้นตักแล้วเฮาก็ไปตานเอง แก้เคล็ดหมอนี่หมายความว่า เป๋นผู้ตี้ไปดูฤกษ์ดูดวง หมอทำนายหื้อไปทำพิธีเน่อ ทำบุญสะเดาะเคราะห์ สืบจะต๋า ป่อยนกป่อยป๋า ทำบุญเก้าวัดเนี่ย ดังนี้เป๋นต้นเนี่ย จึงเข้าวัด เออ อันนี้ก็ดูฤกษ์ยามหมอเนาะ ต่อไปข้อตี้ห้า ปอใจ๋พระนี่ ก็คือมีศรัทธาและก็ความเคารพนับถือ เคารพนับถือพระ จึงหาโอกาสเข้าไปนมัสการ นี่ ทำบุญเปื้อสนทนาธรรมจึงเข้าวัด อันนี้ก็คือไปสนทนาธรรม ไปฟังธรรมนั่นเอง ข้อตี้หก ไม่ละประเพณี นี่ คือบรรพบุรุษของเฮาได้ทำไว้แล้ว เป๋นตั๋วอย่าง จึงเป๋นประเพณีอันดีงาม ดังกำว่า วันโกนไม่ละ วันพระไม่เว้นนะ จึงปฏิบัติต๋ามประเพณีเนาะ เป๋นฮีตเป๋นฮอยเฮานี่นะ ป้อแม่ต๋าย ย่ำเสียดายเต้าฮีต ฮีตฮอยเฮาหายไปเอี้ยนะ ประเวณีเฮาไป ต่อไปเป๋นข้อตี้เจ็ดลงนะ ข้อตี้เจ็ดบอกว่าสร้างความดีแก่ชีวิตเนี่ย สร้างความดีแก่ชีวิตก็คือหมายความว่า ในฐานะตี้เป๋นพุทธศาสนิกชน ต้องหมั่นทำความดี ถือว่าเป๋นก๋านทำดี เป๋นศรีแก่ชีวิต ดังนั้นจึงเข้าวัดเข้าวาอยู่เป๋นประจ๋ำเนี่ย อันต่อไปเป๋นข้อตี้แปดนะลุงเนาะ ผูกใจ๋ติดศาสนา คือพุทธศาสนาของเฮานี่เป๋นศาสนาประจ๋ำชาติ เป๋นศาสนาตี้บรรพบุรุษได้เคารพนับถือมาโดยตลอดตั้งแต่ไท้เดิมอ่อนก่อนกี้ ทุกคนก็จะห่างเหินนะ ทุกคนจะห่างเหินต่อพระศาสนา เป๋นก๋านบ่สมควรเนาะ จึงผูกจิต ผูกใจ๋ติดอยู่กับพระพุทธศาสนาเอกอะนะ มันตั้งแต่เกิดจ๋นต๋ายนะ ศรัทธาญาติโยม กับวัดกับวาเนี่ย จะอั้นตุ๊ ก็เวลาก่อนนี่เปิ้นต๋าย เปิ้นเกิด อ่ะ เอาเกิดก่อนเนาะ เปิ้นเกิดก่อนเนี่ย เปิ้นต้องไปถามก่อนเนาะ ไปถามตุ๊เจ้า ถามลูกหลาน ถามตุ๊เจ้าเขา ว่า เออ ละอ่อนมาเกิดมาเนี่ย ขอตั้งจื้อกำลอ เปิ้นจะมีก๋านบวกลบคูณหารนะ ตั๋วใดเป๋นเดช ตั๋วใดเป๋นศรีนะ กะขะ กะขะงะ เปิ้นเอามาลบลบ ถ้าเปิ้นตั๋วบ่ดีนะ อักขระตั๋วนั้นมันบ่ดี เปิ้นบ่เอานะ มันจะเป๋นอักขระกินีนะ มันหิบ่มา มันก้าบ่ขึ้นเนี่ย อันใดมันดีเปิ้นก็จะแต่งไว้นะ จื้อนั้นจื้อนี้ เอ๊ะ เปิ้นจะแต่งไว้หรอก บ่าเดี่ยวนี้บ่ต้องไปถามตุ๊ถามพราหมณ์แล้ว เอาเลยใส่ไปเลยเนี่ย น้องแองกีล่า นี่ น้องก็อดซิลล่า อย่างเนาะ เอาจื้อฝรั่งมานะ น้องแอนนี่ อย่างเนาะ น้องทอมมี่ ถ้าหน่อยซิกไปก็เป๋นหนานทอมมี่อะ เป๋นหนาน หนานทอมมี่ หนานแก้ว หนานคำเนี่ยมันใค่มีอะเนาะ เนาะ อ้าว ต่อไปข้อตี้เก้าลง ใฝ่ฝันหาความสุข นี่ วัดเป๋นแหล่งแห่งก๋านศึกษาเฮียนฮู้นะ เปื้อค้นหาธรรมะมาใจ๊กับชีวิตประจ๋ำวันเนี่ย ศรัทธาญาติโยม ธรรมะเป๋นปัจจัยตี้สำคัญ ผู้ปฏิบัติธรรมย่อมเป๋นสุขดังกำบาลีตี้ว่า ธัมมจาริง สุขังเสติ เนี่ย ผู้ใดปฏิบัติธรรม ผู้นั้นย่อมอยู่เป๋นสุข นี่ ศรัทธาญาติโยมตังหลายนะ เอาข้อสุดท้ายไปเลย ข้อตี้ 10 นะลุงเด้อ ข้อตี้ 10 นี่ว่าอยากป๊นตุ๊กข์จ๋นเถิงพระนิพพาน ตุ๊กข์คือสภาพตี้ทนได้ยากเนาะ ความตุ๊กข์นี่มีหลายประก๋าน แต่หื้อหันได้นะ แต่หื้อหันได้บ่อยากนักก็คือ ตุ๊กข์เพราะเกิด ตุ๊กข์เพราะแก่ ตุ๊กข์เพราะเจ็บ แล้วก็ตุ๊กข์เพราะต๋าย ซึ่งเป๋นธรรมตี้เรียกว่าสามัญญลักษณะนี่ นอกจากนั้นก็ยังมีตุ๊กข์อันเกิดจากความอยากเนาะ ตี้เรียกว่าตัณหา ตัณหานี่อยากได้วัตถุกาม เรียกว่ากามคุณ กามตัณหาเนาะ อยากได้โน่น อยากได้นี่ เรียกว่าภวตัณหา ความบ่อยากได้โน่น บ่อยากได้นี่ เรียกว่าวิภวตัณหา นี่ ความดับตัณหาเป๋นปัจจัยหื้อป๊นตุ๊กข์ ผู้ดับตัณหาได้เรียกว่าป๊นจากตุ๊กข์ ได้จื้อว่าเถิงพระนิพพาน จบ ศรัทธาญาติโยม อันนี้ตุ๊ลุงหยิบยกของตุ๊ลุงวัดเนาะ พระครูพิทักษ์ธรรมากร นี่ ตุ๊ลุงสวัสดิ์ วัดบ้านแจ่ม นะ เปิ้นเป๋นเจ้าคณะตำบลมะเขือแจ้ แล้วก็เป๋นธรรมะนะ ศรัทธาญาติโยมตังหลาย สักวันตุ๊ลุงก็จะมาปัดฝุ่นแถมเกี่ยวกับเรื่องหยัง ส่วนมากน่ะ เรื่องขี้นะ ขี้เหล้า ขี้หลิ้น ขี้เหล้า ขี้ยาหยังไปอีกอะ มันตึงมีดู อันนี้ก็หมอเป๋นธรรมบรรณาการกับศรัทธาญาติโยมภาคตอนบ่ายเนาะ โอ้ เปิ้นก็ฟังกั๋นนักกั๋นหลาย ก็ต้องขอขอบคุณกับป้อน้อย ป้อหนาน ป้อจ๋าน นำวัดศรัทธา ป้อออกแม่ออกศรัทธาตังหลายได้ฟังกั๋นไปนะ ตุ๊ลุงก็กระตือรือร้น เวลาจะได้ออกรายการก็ค้นหาอันนั้นพ่องอันนี้พ่อง เอามาเล่าสู่จู้กั๋นฟังไปศรัทธานะ เอาธรรมมาเตสน์หื้อคนเฒ่าไปฟังไปพ่องนะ ความจริงเตสน์ธรรมนี่ตุ๊ลุงนี่บ่ปอเต้าใดอะนะ แต่ก็มันก็เป๋นสไตล์ตุ๊ลุง มันอ่านหนังสือจ๊า ก็เล็บไว้อีกอะ เล็บไว้ก็เอามาเล่ามาเตสน์หื้อศรัทธาได้ฟัง แล้วก็เอานิทานมาเล่าหื้อศรัทธาได้ฟังพ่อง ก็เป๋นก๋านว่าหื้อเฮาตังหลาย มันนิทานนี่ก็มาในธรรมนั่นเนาะ เนาะ นิทานแต่ก่อนก็มีหลายเนาะ สมัยเฮาเป๋นละอ่อนนักเรียนน่ะเนาะ หมากับเงาก้าเนี่ย อันนี้ความตัณหาเนี่ย หมากับเงา มีหมาตั๋วนึ่งอะ มันกาบได้จิ๊นเนาะ จะย้ายลูกกาดมาเนาะ แล่นมากะ แล่นมาก็จะข้ามน้ำ ไต่โขมานี่ ในหนังสือนะ ยังจ๋ำได้ สมัยเป๋นอันละอ่อนประถมอะนะ ไปหันเงาของตั๋วเก่าอะ อยู่ในน้ำ โห หมาตั๋วนั้น ไอ้นี่ซ้ำก้อนเนื้อใหญ่ ตี้กาบมันน่ะ จิ๊นเนื้อได้ใหญ่เหลือเฮาน่ะ มีความตัณหาว่ะนะ ก็เลยสะกะ สะอัน สะจิ๊นน่ะ ตกไป เออ บ่ได้สักกำ อันนี้ก็ตัณหาเนาะ ว่า โอ้ จะได้อันใหญ่ กระต่ายตื่นตูมพ่องก้านี่ กระต่ายกับเต่าพ่องก้าเนี่ย นิทานก่อนมีหลายอะ ครูเปิ้นเล่าม่วนบ่เนาะ แล้วก็หมากับเงา กระต่ายตื่นตูม พร้อมกับเต่ากับกระต่าย โอ้ มีหลายอยู่เนาะ ราชสีห์กับหนู ราชสีห์กับหนู วันนั้นก็เล่าหื้อฟังแล้วเนาะ เอ๊ะ มีหลายนะศรัทธา นิทานในธรรมก็มีเนาะ ชาดกตังหลายเปิ้นมาแต่งเป๋นธรรมแถมเอี้ย ศรัทธา ตี้เล่าหื้อฟังไปแล้วก็มีนะ แล้วก็เจ้าตุ๊ลุงก็ติ๊กไว้นะ มีศรัทธา ตี้เล่าหื้อฟังไปก่อนนะ นิทานธรรม ประมาทเป๋นเหตุ ว่าเปิ้นว่านะ คดาสนะชาดก ความประมาทเป๋นเหตุ ประมาทนี่ตึงบ่ดีแต๊ๆ ศรัทธา ในขณะตี้เฮาทำอย่างเครื่องจักรเครื่องยนต์นี่นะ ขับรถขับลาก้านี่ ประมาทแปลว่าเลินเล่อ ประมาทนี่นะ ณ เชตวันวิหาร พระพุทธเจ้าหันไฟไหม้กุฏิ เพราะว่าความประมาท จึงตรัสชาดกเรื่องนี้หื้อฟัง ความว่า ในอดีตพระตถาคตนั้นเปิ้นเสวยพระชาติเป๋นนก อาศัยอยู่ในป่าเนาะ นี่ พระพุทธเจ้าเฮานี่เปิ้นเสวยพระชาติเป๋นหมดอะ อันนี้เปิ้นเสวยพระชาติเป๋นนกอยู่ในป่า แล้วก็บ่ไก๋ บ่ไก๋ บ่ไก๋จากตี้อันเมืองปาราณสีสักเต้าใดเนี่ย มันแป๋งฮังอยู่นะ ฝูงนกมันก็มาถ่ายมวลไว้ตี้สระน้ำ ซึ่งก็มีพญานาคอาศัยอยู่ พญานาคนะก็กั๋วว่าน้ำเนี่ยมันจะเน่า มันจะบ่สะอาด เอาน้ำนี่ก็กูอาบกูกิ๋น นึกว่านี่สูเขาเยียะอย่างอั้น เอ๊ะกะ มาขี้มาเยี่ยวนี่เหรอ เนี่ย พญานาคก็บ่ปอใจ๋เนาะ ก็จึงเนรมิตตั๋วเก่าเนี่ย เป๋นไฟ เนี่ย เป๋นไฟเหนือผิวน้ำ เนี่ย อันนี้แหละมิตเป๋นไฟเหนือผิวน้ำ อย่างเฮาเอาน้ำมันราด น้ำมันนี่นะ มันอยู่บนน้ำมันก็ไหม้เนาะ ศรัทธาเนาะ น้ำมันกับน้ำจริงเนี่ยมันบ่ใจ้เข้ากั๋นนะ เหมือนบาปกับบุญเนี่ย เฮาทำบุญล้างบาปนี่บ่ได้นะ มันบ่เข้ากั๋น น้ำมันนี่ก็มันลอยอยู่บนน้ำ เปิ้นเอาไฟจิมันไหม้อยู่นะ ปรากฏว่าพญานาคก็แถลงตั๋ว เนรมิตเป๋นไฟลุกจากผิวน้ำ เปื้อจะขับไล่ฝูงนกนั่นเอง ฝูงนกฝูงนั้นเป๋นจ๋ำนวนมากมาย แต่นกบางโตนั้นก็บ่เจื้อ จึงถูกไฟคลอกต๋ายไปในตี้สุด นี่ อันตี้เจื้อพญานกก็บินออกไปนะ ก็เลยปลอดภัยจากภัยอันตรายจากไฟนะ ในกาลต่อมานกตี้เจื้อกำกล่าวของพญานกครั้งนั้นก็คือพุทธบริษัทตังหลายเนี่ย อย่างอี่ป้ออี่แม่เขาเนี่ยก็พุทธบริษัทตังหลาย แล้วก็นกผู้ตี้ก๋านฝึกก็คือองค์พระตถาคตนี่ เรื่องนี้เปิ้นหื้อคติว่า ควรฮู้จักป้องกั๋นก่อนภัยจะมาเถิงตั๋ว อันนี้มันบ่ยาวนะลูกเนาะ ภัยก็ภัย อันนี้เป๋นอัคคีภัย อัคคีภัย อุทกภัยก็คือน้ำ อย่างน้ำนองเดี๋ยวนี้ อุทกภัย อย่างว่าภัยของพระราชาก็ราชภัย ภัยของพระราชา โจรภัยก็คือภัยจากโจรนะ โควิดภัยก็ภัยจากโควิด อันนี้แต่งกำนั้นเนอะ โควิดภัย ภัยจากโควิด ภัยมันมีหลายอย่างศรัทธา แต่ว่าภัยตี้ว่ามันเงบมาเงบเนี่ยนะ ไปลืมเนอะ ภัยแห่งความมรณะนี่นะ ศรัทธาญาติโยมตังหลาย จะไปนิ่งดูดายนะ อย่างกำสอนของอาจ๋ารย์พระครูปริยัติวิมลนะ พระครูวิมลปริยัติคุณนะ หรือว่าอาจ๋ารย์มหาทองสุข เปิ้นก็ เปิ้นหื้อคตินะว่า เตรียมตัวก่อนตาย เตรียมกายก่อนแต่ง เตรียมน้ำก่อนแล้ง เตรียมแบงก์ก่อนเดินทาง เนี่ย โทษกาหมู่นี้นี่เฮาได้จะหลายเนอะศรัทธาเนอะ ฟังอาจ๋ารย์มหา อันพระมหาทองสุข ตี้นี่เปิ้นอยู่วัดหนองเจดีย์ปู้นนะ วันปู้นก็ก๋ายไปจะไปนมัสการว่า ไปสนทนา เปิ้นเหมือนกับปี้อ้ายไต้หัวตุ๊ลุงเนอะ อาจ๋ารย์มหานี่นะ แล้วทำกำนึ่ง สักวันนึ่งก็อันนี้ก็จะเอามาเล่าหื้อฟังศรัทธา สาธุนะ คำขวัญตี้ตุ๊ลุงว่านะ คำขวัญวัดพระธาตุ คำขวัญอันนี้ตึงอำเภอดอยหล่อเลยนะ คำขวัญเปิ้นว่า วัดพระธาตุดอยน้อยพันปี มันพันปีอย่างใด รสดีแคนตาลูปลำไย และกวางชนเลื่องชื่อลือไกล กลองใหญ่สืบสานประเพณี อันนี้ตางงานจอมยุทธสองแผ่นดินเปิ้นก็อธิบายเปิ้นพ่องกั๋นตุ๊ลุง สักวันก่อน เอาตอนเจ๊าเนาะ ตอนเมื่อแลงอี้นี่มันใผบ่ได้ยินถี่นะ เอาตอนเจ๊าสักวันใดวันนึ่งถ้ามีเวลานะ ตอนนี้ตุ๊ลุงขออาศัยกระบอกเสียงนี้ประกาศข่าวสารงานบุญก่อนเนอะศรัทธาเนอะ ในวันตี้ 12 ตุลาเนอะ งานบุญทอดกฐินตี้วัด สำนักตี้พักสงฆ์เหล่ามณฑา เปิ้นจะมีก๋านทอดกฐินก๋องแหลก ปฐมฤกษ์ก๋องแหลก แล้วก็จะวางศิลาฤกษ์ศาลาตวยเนอะ ก็ขอประกาศเจิญจวนปี้น้องศรัทธาหลายตี้หลายตางเมืองฝางเปิ้นก็จะมากั๋น มาตอกไม้มงคลกั๋นเนอะศรัทธา มาทุกคนได้ตอกเหมือนกั๋นหมดอะศรัทธานะ ก่อนนี้เฮาก็หันกับประธาน ท่านประธานตี้เคารพน่ะ ตี้เปิ้นตอก เดี๋ยวนี้ใผมาได้ตอกหมดอะนะ วางศิลาฤกษ์ แล้วก็ตอกไม้มงคลกั๋นตี้สำนักตี้พักสงฆ์เหล่ามณฑา โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูกัลยาณปราโมทย์นะ อาจ๋ารย์สมหวัง ท่านพระครูอภิวัฒนวิกรมนะ ท่านพระมหาสมชาติ ชาตปัญโญ และก็พระอาจ๋ารย์วันใหม่เจ้าสำนักนะ พร้อมกับคณะศรัทธาคณะสงฆ์ ก็มีป้อหลวง หลายๆ ผู้หลายๆ ท่านเนาะ ป้อน้อย ป้อหนาน ป้อจ๋าน ลามวัด ก็ขอเจิญเนอะ แล้วงานนี้เปิ้นก็จะถ่ายทอดเสียงตวยนะ ใผจะเอาโฮงตานไปก็ดีนะ ก็ขอเจิญเนอะ ก็มานะ ว่าเปิ้นแป๋งวัดใหม่นะโลงเนอะ วัดเหล่ามณฑาเนี่ย หมู่ 3 บ้านเหล่าเป่าเนาะ ก็ไปกิ๋นไปตานกั๋น พักตอนบ่ายเนอะ มอกเต็งไปนี่ก็ไป หรือไปต้องกิ๋นข้าวงายเลยก็ได้นะ และวันตี้ 13 ตุลาก็งานบุญกฐิน และก็ตานศาลาก๋านประเรียนตี้วัดสันตอ หรือว่าวัดทุ่งเศรษฐี ซึ่งคณะปัจจุบันเปิ้นแป๋งเปิ้นเล็งนะ เปิ้นเหลียวหื้อมัน เดี๋ยวนี้ยังไปตันแล้ว ไปตันแล้ว คือมันแล้วเตอ แป๋งห้องน้ำตวย ห้องสุขารองรับคลื่นมหาชน คลื่นสีขาวตี้เปิ้นจะไปกั๋น แล้วก็ปูกระเบื้องกาแป๋งหยังทำบุญ ประดับประดาเนอะ ถ้าว่าเป๋นคนก็ขีดคิ้วต๋าเคิงสีอ้างละนะ เดี๋ยวนะ ก็ก่ำลังตกแต่งเนาะ วันตี้ 13 นะโยมเนาะ 13 นี่ก็เปิ้นก็จะมีก๋านทำบุญ ช่วงต๋อนบ่ายตอดกฐินตวย แล้วก็จะมีก๋านอบรมสมโภชเฉลิมฉลอง จะมีก๋านสวดมนต์ตั๋นนะ เจริญพระพุทธมนต์ สวดมนต์ตั๋น เตสน์ธรรมพุทธาภิเษก ธรรมจักรกัปปวัตตนสูตร ธรรมปฐมสมโภช แล้วก็สวดเบิกโกนข้าวมัทธุปายาสเนี่ย ต๋อนแจ้งต๋อนเจ๊ามาก็เบิกเนตรไขต๋าพระเจ้ากั๋นต่อไป วันตี้ 14 นั้นนี่ก็เปิ้นก็จะมีก๋านโหวัดเข้ามาเนาะ นะ ศรัทธาญาติโยมก็ไปกิ๋นไปตานกั๋นเนาะ ตี้วัดเหล่า ตี้อัน วัดทุ่งเศรษฐีนะ วัดทุ่งเศรษฐีนี่ก็ครูบาดอยเนาะ ต้านพระครูปฏิภาณธรรมทิน หลวงปู่เฮาก็เป๋นเก๊าเป๋นกั๋น โดยต้านพระครูปริยัติรัตนโชติ อาจ๋ารย์มหาเสาแก้ว ป้อหลวงประดิษฐ์เขา ตุ๊ปี้ศักดิ์เขานะ ทำงานนี่ก็วันตี้ 14 เหมือนกั๋นเนาะ ตุลา ตี้วัดสันกาวาน ตำบลแม่ก๊า อำเภอสันป่าตอง ก็จะมีก๋านทำบุญในก๋านตอดกฐิน แล้วก็วางศิลาฤกษ์สร้างพระธาตุเจดีย์ตวยนะ ในวันตี้ 14 ตุลานะโยมเนาะ เจ้าภาพเดียวกั๋น ก็ขอประกาศเจิญจวนไปร่วมบุญกุศลด้วยกั๋น วัดพินันนกอะ แล้วก็ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสังวรศิลพิพัฒน์ เจ้าคณะตำบลเหมือนกั๋นนะฮะ เปิ้นก็พร้อมกับคณะศรัทธาเนาะ ก็เจิญได้ แล้วก็วันตี้ 15 ตุลาก็ตี้วัดสันตึงเนาะ ตำบลโข่งเปา จอมตอง ก็งานบุญตอดกฐิน แล้วก็งานวางศิลาฤกษ์สร้างเจดีย์ สร้างพระธาตุเจดีย์ตวย ตี้วัดสันกาวานก็สร้างพระธาตุเจดีย์ตวยนะ ศรัทธาเจ้าภาพเดียวกั๋น 16 ก็งานบุญกฐินตี้วัดสบแจมฝั่งซ้าย 16 นะ 16 ตุลาก็ทอดกฐิน แล้วก็วางศิลาฤกษ์พระธาตุเจดีย์ตวยเนาะ 7 พฤศจิกาก็ตี้วัดบ้านโป่ง ตำบลหางดง อำเภอฮอดเนาะ ทอดกฐิน แล้วก็วางศิลาฤกษ์สร้างพระธาตุเจดีย์ตวยนะ อันนี้ก็เลยประกาศ เปิ้นเป๋นเจ้าภาพเดียวกั๋น ก็เลยประกาศไปเป๋นแผงอย่างเงี้ยนะ ขอประกาศงานบุญกฐินโลมเนาะ มหากฐิน ในวันตี้ 30 ตุลาเนาะ ตี้วัดม่อนฤๅษี ปากทางสามัคคี โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสุเมธธรรมเสวี ท่านเจ้าอาวาสเนาะ แล้วก็พร้อมโดยคณะศรัทธาป้อหลวงเขานะ ตึงคณะสงฆ์หมดอะนะ เปิ้นก็จะได้รองรับงานบุญกฐินมหาตานโลม 200 วัดเนาะ 200 วัด ตี้วัดม่อนฤๅษี โดยท่านนายก อบจ. มหารัตนอุบาสก ท่านนายก อบจ. นะ คุณพิชัย เลิศพงษ์อดิศร อันนี้เปิ้นเป๋นประธานนะ น้อมนำมาในด้านจตุปัจจัยหลายวัดนะ 200 วัดด้วยกั๋นเนาะ แล้วก็เมตตาบารมีธรรมอันยิ่งใหญ่ในเจ้าพระคุณสมเด็จพระมหาธีราจารย์นะฮะ ประธาน ต้านกรรมการมหาเถรสมาคมนะ วัดเชตุพนวิมลมังคลาราม เจ้าพระคุณสมเด็จเปิ้นจะได้มาเป๋นประธานฝ่ายบรรพชิตเนาะ นะ ศรัทธาญาติโยม งานนี้งานใหญ่เนาะ ฉะนั้นก็ประกาศเจิญจวนเนาะ เจ้าปี้น้องศรัทธานาบุญตึงหลายก็จะมาร่วมจ่อมบาตร มาใส่บาตรแต่ละวัด มาตี้เดียววัดม่อนฤๅษีได้ 200 วัดเกินนะ ศรัทธาเก็บสตางค์ไว้เนาะ มาจ่อมเป๊กนึ่งก็เถิงวัด เป๊กนึ่งเถิงวัดนะ ก็ขอศรัทธาญาติโยม ใผจะเอาเปิดโฮงตานก็มา โดยเฉพาะอาจ๋ารย์วีระนี่เปิ้นก็เอาโฮงตานจากปากใต้มาตวยนี่ และศรัทธาตางป้อก๊านายขายเนาะ เพื่อนพ้อง หรือว่าลูกหลานป้อก๊านายขายตุ๊ลุงนะ ก็มาจองตี้ได้เนาะ งานนี้นี่เปิ้นว่า เปิ้นเก็บคาถากฐินหยังสักอย่างอะ คนจะมาหนักมาเปิ้นสามปอยหลวงปู้นกั๋นเนาะ ศรัทธาเนาะ 200 วัดนี่นะ ถ้าดูเจ้าเป๋นปันตุนแล้วดู แล้วตี้มาจ้วยงานแถมดู แล้วก็ตังแขกผู้มีเกียรติแถมนะ ศรัทธาจาวบ้านแถมนะ ดู มาหนักหลายเนาะ ศรัทธาเนาะ วัดม่อนฤๅษีวันตี้ 30 เนาะ แต่วันตี้ 29 ก็มาจ่อมบาตรเลยนะ ศรัทธา เปิ้นเริ่มตั้งแต่วันตี้ 29 สำหรับ 29 นี้ก็งานบุญกฐินของวัดเปิ้นเนาะ กฐิน งานบุญกฐินเงินล้านสร้างเมรุ คณะลูกหลานของปี้น้องปากตางสามัคคีนั่นแหละนะ เปิ้นจะถวายปัจจัยเป๋นล้านล้านป๋าย ก็เปิ้นสร้างเมรุเนาะ ตี้สุสานบ้านม่อนฤๅษีเนาะ ในวัดหั้นน่ะ เมรุเปิ้นก็ ฉะนั้นก็ 29 ก็กฐินวัดของอาจ๋ารย์พระครูสุเมธธรรมเสวี 30 กฐินโลมเนี่ย ก็เลยขอประกาศแจ้งเอิ้นหื้อศรัทธาญาติโยมได้ไปร่วมงานบุญกุศล ไปกิ๋นไปตานกั๋นนะ งานบุญกฐิน กฐินนี่เป๋นสังฆทานเน่อ ไม่จำเพาะเจาะจงแก่พระภิกษุรูปใดรูปหนึ่งก็หามิได้ เปิ้นก็มาหยาดลุกในท่ามกลางสงฆ์ แล้วแต่เปิ้นจะแบ่งปันหื้อใผ ก็เปิ้นตกลงกั๋นในคณะสงฆ์เนาะ เหมือนกับสลากเนี่ย มันจะเจาะจงหื้อผู้ใดผู้นึ่ง วันนั้นเฮาตุ๊ลุงไปจกเบื้อ วัดปากตางเจริญ เปิ้นหื้อโอกาสจกเนาะ ได้เบอร์เป๋าอะ ท่านมหาสมศักดิ์ก็ได้เบอร์เป๋าอะหั้น แล้วตุ๊เจ้าตังหลายก็เบอร์เป๋า ไปตกตี้พระน้อยปู้นน่ะ พระน้อยโจคดีนะ ก็ยินดีครับอะเนาะ เพราะว่าเขาจะได้เฮียนหนังสือ เฮียนหนังสือกั๋นไปนะ อันนี้ก็เรื่องเกี่ยวกับว่าโจคใผหมานมัน งานบุญกฐินก็ดี งานบุญสลากก็ดี เป๋นสังฆทานเน่อศรัทธา ไม่จำเพาะเจาะจงแก่พระภิกษุรูปใดรูปหนึ่งก็หามิได้ มีพระบรมพุทธานุญาตไว้ว่า ให้พระสงฆ์ทั้งปวงยอมอนุญาตให้แก่ภิกษุรูปใดรูปหนึ่งนะ ตี้มีผ้าเก่าคร่ำคร่าเนาะ ก่อนนี้เปิ้นก็ว่าผ้าเนี่ยนะ เดี๋ยวนี้ก็ผ้าเนี่ยศรัทธา หมู่นั้นตังหลายเป๋นบริวารศรัทธา ตุ๊ลุงก่ำลังเปิดมือถือ เดี๋ยวตักตังไลน์หื้อหน่อยนึ่ง แม่สมพัฒน์ แล้วก็มีแม่มนจากพุทธนิมิตนะ แม่ชีกันธนี ไสยะตวยเนาะ ก็ตี้ตักเข้ามานะ วันนั้นก็ปะแม่แก้วตวยเนาะ แม่แก้วฟังอยู่เหรอ แม่แก้วยะวานะ มาจากปู๊น แม่ลิเขาเนี่ย เปิ้นก็มาตานกั๋นตี้วัดอันปากตางเจริญเนี่ยนะ แม่ลิ แม่แก้วยะวาเขา อยู่อันห้วยละเนาะ อยู่ห้วยละ แล้วก็ตังแม่น้ำลี้นี่ ฟังเปิ้นเว้ากั๋นหนเนี่ยนะ เป๋นว่าน้ำท่วมเหมือนกั๋นเนาะ น้ำนะ ตังน้ำทา โอ้ แต๊กู้สายก็น้ำเรื่องน้ำนี่นะ ก็ขอเป๋นก๋ำลังใจ๋หื้อศรัทธาเนาะ ต๋อนนี้ไปตุ๊ลุงก็จะได้เปลี่ยนบรรยากาศทำกำเนาะ จะเปิดสายรอบสอง เอาไลน์หื้อหน่อยนึ่ง เพราะว่ามันขี้แผ่วไปอะ โทรมาตี้เบอร์ 089 955 6506 เมื่อค่ำยามคืนเปิ้นก็บ่ลืมเนาะ ก็เปิดฟังอาจ๋ารย์พระครู ต้านพระอาจ๋ารย์เณรลักษณ์ ปัญโญนันท์ วันนี้เป๋นวันอังคารนะ เกียมน้ำมนต์ไว้นะ เปิ้นก็จะได้สวดมนต์ แล้วก็จะได้เล่าธรรมนะ เล่าธรรม กำพร้าโง่เข้าต๊อง โอ้ ฟังม่วน ตุ๊ลุงก็ฟังเปิ้นนะ โง่เข้าต๊องเนี่ย เปิ้น ขนาดเปิ้นเล่าก็มันฮู้เข้าใจ๋เดีย เจริญปอนโยม นมัสก๋านเจ้า แม่ฟังอยู่เนอะ บ่ตันเปิด อ๋อ แม่สุขแก้วเนาะ เจ้า ศรีโพธารามเนาะ เจ้า ศรีโพธาราม ฟังอยู่เนี่ยเจ้า ฝนบ่ตกแล้วเนอะเจ้า เออ ถ้ามีแล้วฝนนะแม่ เจ้า ยินดีหลายๆ นะแม่เนอะ เจ้า สาธุ สาธุ เจ้า สารภีนะนี่นะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง เออ อยู่ตางใด อ๋อ ดอนใจป่าแดดเจ้า เออ แม่นวลกะ เจ้า แม่นวล เออ เจ้า แม่นวลดอนใจป่าแดด ฟังแต่เจ๊าแล้วเจ้า เออ ก็อัน โอ้ รอบแรกบ่ติด ติดรอบสองนี่ เออ ติดรอบสองนะ เจ้า เออ ยินดีแม่นวลหลายๆ เนอะ เจ้า เป๋นก๋ำลังใจ๋หื้อนะเจ้า โอ้ ฝนก็ทำมีแล้ว นี่ก็บ่ตกแล้วเหรอ นี่ก็แดด แดดละ เจริญปอน กราบไหว้สา กราบไหว้สา โอ้ สายบุญหลวงพ่อมานิต ไหว้สาครับ โอ้ มันต้องว่าบ่เจ๊าบ่แลงแหละ สายนั้นนี่เนาะ ฟังไปเนาะ ครับ ถ้ายังจอยหงกกกในลูกล้นก็ดึงงานก็หา ลุงน้องจะมาเตะแล้วเนาะ อีป้อลูกเหนื่อยน่ะ เออ อีห่าลูกว่าตะกี้เนี่ย สาธุ โธ่ เปิ้งกันหมดแล้วเนาะ มัน คนเฮามันมีกี่จิตเนาะ ครับ อย่างตุ๊ลุงว่านะ ถ้ามาเป๋นคนฟังมาต๋ายแล้วก็ เหมือนกับคนตี้บ่ต๋ายน่าฟังเนาะ สวดก็เหมือนเนาะ เออ สวดอภิธรรมกุศลธรรมมานะ โอ้ เอาก็ผ่อในทีวีก็ได้ ตี้เปิ้นไหว้ เปิ้นไหว้แล้วมันจะเป๋น เออ อย่าง มันเป๋นหยังไหว้นะกะ ขึ้น เอาไหว้แล้วเขาระนึก เอาไหว้แล้วเขาระนึกอุทิศส่วนบุญตี้ได้ทำบุญตี้เปิ้นมรณะไปเนี่ยเนาะ ครับ คือเปิ้นได้ฮับส่วนบุญตี้บำเพ็ญกุศลมา 4-5 วันต่อไปตังหน้าเนี่ย มาฮับบุญกิ๋นบุญตานอะไรอย่างเงี้ยกั๋นเนาะ คนไหว้ก็นึกเอาเหมือนกับเขาอุทิศส่วนบุญตังหลายนะ ตี้ลูกหลานต้านเต้าญาติกาวงศาได้ตานหาเนี่ยเนาะ เออ อ่ะกะ ถ้าไปตวยล่องเอาใส่ลาบหลังล่องเหนือละน่ะ แม่น เออ ต้านมหาสมชาติตี้เปิ้นเตศน์วันพฤหัสอะ ออกอากาศนะ เออ วันพฤหัสอะ ปุ้นจะไปวันตี้ 3 เนาะ ฮะ ตี้ฮ่อมบุญจะไปวันตี้ 3 เนาะ วันตี้ 3 เป๋นวันจันทร์ วันเสาร์ วันนะ วันจันทร์ วันจันทร์ เออ วันจันทร์ ก็เดี๋ยวจะออกประกาศว่าจะเปลี่ยนเวลาใส่บาตร เจ้าถามว่าอาจ๋ารย์ก็ว่าไปเป๋นหยังตุ๊ลุง เฮาอยาก กูจะเอาใส่ต๋อนเจ๊านะตุ๊ลุงเนาะ พอต้านมหาสมชาติมา เปิ้นมาเถิงนี่ เฮาก็ศรัทธาจะขึ้นมาต๋อนสัก 9 โมง ใส่ต๋อนเจ๊า บ่ใส่เตื้อ เฮาก็มา กี่เข้ามาลูกบ้านอะไรแม่ ก็ศรัทธาเขาตี้เปิ้นฟังวิทยุเนี่ย มาใส่ถวายข้าวบาตรกับตุ๊ลุงนิดนึง ต้านมหาสมชาติ แล้วก็ถวายเสร็จแล้วก็ลวดถวายภัตตาหารเพลเลยเนาะ ก็แล้วแต่ อาจจะพลิกแพลงนะ เออ เดี๋ยวเอาแต่พลิกแพลงคนเดียว เอาแต่เองก่อนเนาะ ครับผม ขอบคุณหลวงพ่อเด้อ ไหว้สา ไหว้สา ปรึกษา ปรึกษาต้านผู้ใหญ่ ครับ สาธุ หลวงพ่อมานิษฐาวโรเนาะ เจริญปอน เจ้า ตุ๊ลุง ฟังอยู่นะเจ้า เออ แม่พันธุ์กะ เจ้า เออ แม่พันธุ์ป่าบงเนาะ เจ้า ป่าบงเวง แดดแต่นะเนาะ เออ ตอนนี้ถ้าจะมีแล้วตุ๊ลุงฝนนะเนาะ เออ ถ้าจะยั้งแล้วนะ เออ ตอนนี้แดดไปแล้วเหรอ เจ้า แต่มันยั้งกำเนาะ เอ็นดูเปิ้น เปิ้นน้ำท่วม นั่นละเจ้า เจ้า ฟังอยู่เน้อ เป๋นก๋ำลังใจ๋นะเจ้า โอ้ ขอบคุณแม่เน้อ แม่พันธุ์ แม่พันธุ์ ลูกสาวเจ้า สาธุเจ้า สาธุ อ้าว เข้ามาแถม เจริญปอน ไหว้สาเจ้า รายงานตั๋ว แม่แก้ว กันทวังเจ้า โอ้ แม่แก้ว แม่แก้วอยู่ไหน อยู่หมู่ 11 ข่วงเปาเจ้า อ๋อ ข่วงเปาได้ ฟังอยู่เด้อลุงเด้อ ข่วงเปาหมู่ 11 เออ ดีกะ ฟังอยู่ ฟังแล้วโทรคัดอ่านเสียหุบพี่โลก โอ้ ติดแล้วเหรอ ติดแล้วก็เป๋นดีกะเนาะ เจ้า ขอบคุณแม่แก้วนักๆ เด้อ เจ้า ก็สาธุ ตังข่วงเปา ตังเนี่ย เปิ้นฟังกั๋นหลาย ตังแตนดอกไม้ก้าเนี่ย ดอยแก้วก้าเนี่ย สบเตะ เจริญปอน กราบไหว้สาเจ้า ฟองคำ ทิพย์แก้ว แม่บัวทองเจ้า เออ แม่ฟองคำ เจ้า ฟังตลอดนะเจ้าลุง เจ้าก็เอาธรรม เจ้า เจ้าก็เอาธรรมตุ๊ปีสมนึกนะกะ มาเตสน์นะ เจ้า เจ้า คอนเสิร์ตมรณะ คอนเสิร์ต ธรรมะคอนเสิร์ต เจ้า เออ ธรรมของ เจ้า เจ้า ตุ๊ปีสมเพชร เจ้า สมเพชร ปัญญาโน เออ เจ้า ปัญญาโน เจ้า ขอบคุณแม่ฟองคำเน้อ เจ้า เจ้า สาธุ เจ้า สาธุ รักษาสุขภาพนะตุ๊ลุง เออ เจ้า เจ้า 0899556506 ฟังกั๋นอยู่ก่อ เจริญปอน ฮัลโหล เจ้า เจริญปอน สาธุ สาธุ นะตุ๊ลุงเนาะ เออ อยู่ตี้ไหน อยู่ตี้ไหน เวลามันก็อยาก มันก็ฟังแล้วอะ เออ ฟังแล้วมันม่วน อกม่วนใจ๋ดีอะเนาะ เออ แม่อยู่ไหนก่อ สบายใจ๋อยู่นี่แหละ แม่โจ้สันทรายนี่แหละ อ๋อ ดีแม่นักๆ เน้อ แม่โจ้สันทรายเนาะ เออ แม่ศรีพันธ์นี่จึงมีใผจ๋ำเนาะ เออ แม่ศรีพันธ์ แม่ศรีพันธ์ เจ้า เจ้า สาธุ สาธุ ถึงเวลาก็ฟังแล้วแหละ ฟังทุกต๋น ฟังไป ฟังกู้ต๋นกู้องค์นั่นเนาะ ก็เดี๋ยวต่อจากตุ๊ลุงนี่ก็มีอยู่ เจริญปอน เออ เข้ามาใหม่ 0899556506 เจริญปอน เออ เข้ามาใหม่เด้อ อ้าว เข้ามา ตังปู๊น เอิ้นไปตังแม่วันดี ป่าซางน้อย ป่าซางน้อยเขา แม่ต่อมเขา เจริญปอน ไหว้สาครับต้าน เออ อันนี้ปู่ลามเนาะเนี่ย ปู่ลามหนองโบ ครับ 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 ปู่ลาม ปู่ลาม ลาม ป้อลาม ป้อลาม เออ นั่งฟังอยู่เนี่ย ฟังก็ม่วนนะ ฟังเปิ้นโทรเข้ามานะ ป้อลามหนองโบ้เนาะ เออ เดี๋ยวเกี่ยวออกมาแล้วเด้อ เนาะ แม่นอะ ชัดเจนดีเนาะ ป้อลามเนาะ เออ ชัดเจนครับ โอ้ วันนี้ไปงานอันใดเนาะ วันนี้ เออ วันนี้ไปไหนวันนี้ เออ อยู่บ้านอยู่จ้องพออันน่ะ ออกงานพอ เออ ใก้ออกพรรษาแล้ว สบายดีเนาะ เออ ต๋ามอัตภาพเนี่ยกะ ขอบคุณป้อลามหลายๆ เด้อ เสียงนะ เน้นเสียงดีๆ สลีองค์พุทธอะ เดินเก๋ง เดินเก๋ง เปิ้นจะเข้ากรรมเนาะ หนองโบ้น่ะ เปิ้นจะเข้ากรรมหนองโบ้ก็คือวันตี้ 5 เถิง 10 มกราเนาะ ตุ๊ลุงอินเปิ้นประกาศไว้แล้ว เจริญปอน มกราปู้นนะ ปี๋หน้าเหมือนกั๋น กราบไหว้สาเจ้า แม่บุญพินนะ ตุ๊ลุง เออ แม่หยัง โยม แม่ แม่บุญพิน โยมแม่บุญพิน อันนี้เบอร์ดั้งเดิมแต่ก่อนนั่นเนอะ เออ อ่ำคด เจ้า ฟังตั้งแต่ชั่วโมงแรกแล้วเนอะ ตุ๊ลุงเนอะ เออ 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 เดี๋ยว ชั่วโมงแรก อะฮิ โทรเหมือนกั๋น บ่ได้ ก็เลยชั่วโมงตี้สอง ได้แล้ว ชั่วโมงตี้สองก็ได้ เอ้า สายขึ้นเหมือนกั๋น เจ้า ถวาย ถวายเป๋นก๋ำลังใจ๋นะเจ้า ขอบคุณหลายๆ เจ้า สาธุ สาธุ ก็สายขึ้นเหมือนกั๋นเนาะ กู้เตื้อมันสายแผ่วปายนะ โอ้ เปิ้นฟังกั๋น โอ้ เจริญปอน เจ้า ลุง เออ แม่บัวพัดอะ เออ นั่งฟังหมดเจ้าละ เออ ไปไหนเจ้าไปฟังอยู่เนี่ย เออ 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 ว่า วัดกุลา มันโทรมา โทรกับหม่อนกั๋นเนาะ ฟังดู นั่นกะ ต้น ก๋ำลังใจ๋ ฝาง เออ โอ้ ขอบคุณแม่นักๆ เด้อ ปี้น้องฝาง อ่ะ ฟังเน้นหลักเนาะ เออ บุญฟังเน้นหลักเด้อ เกมน้ำมนต์ไว้ เจ้า อาจ๋ารย์เจ้า เออ เน้นหลักจะมา คำเบิดกะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง จะถามตุ๊ลุงหน่อยได้ก่อเจ้า จะถาม ขอถามตุ๊ลุงหน่อยเนาะ ว่าเหรอ ตี้ว่าคาถานกคุ้มวัตกะปริตตังน่ะกะเจ้า อ๋อ ตี้ว่าสันติปทาอวัญจนามาตาปิตาน่ะกะ แม่นก่อเจ้า เปิ้นกึ๊ดเถิงป้อเถิงแม่เนี่ย มาตาปิตา จานิกันตาน่ะ แม่นน่ะ แม่นน่ะ ตี้เปิ้นติดในไฟหั้นเนาะ เออ ไฟน่ะก็ข้างได้เนาะ เออ ไฟข้างเปิ้นนึกเถิงกุณบิดามารดาน่ะเนาะ เออ เออ นั่นน่ะ อ๋อ นั่นน่ะ วัตกะปริตตังเนี่ยน่ะ เออ เจ้า โมหะปริต เจ้า เปิ้นน่ะ สายตุ๊ลุงมันนัก โทรบ่ตันเจ้า บอบอ แม่บอบอนะกะเจ้า เออ ได้กะ ป่าล้าน ป่าล้านเนาะ เจ้า ฟังตุ๊ลุงเสมอ แฟนตุ๊ลุงมันนัก ฟังสายตุ๊ด ตุ๊ด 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 ตลอดเวลา เออ แต่ก็วันนี้สายขึ้นน่ะ กู้เตื้อเนี่ยมันจะขึ้นแต่ว่านะ เจ้า ป่าล้าน ให้ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า ใก้ๆ สาธุเจ้า ใก้ๆ กับป่าเมิด อันนี้ ป่าล้านเนาะ แม่บอบอ บัวบุญ แม่พี่เหรอ แม่บุญ บุญด่วนเนาะ บุญด่วนฟ้อนดาบ ปากกอง สวัสดี แม่จันนี่ เออ เจริญพร แม่อยู่ไหน แม่จันกะ โอ้ แม่จันเลื่อนใส เจ้า โอ้ แฟนรายก๋านนักละแลงนี่นะ เออ เออ แม่จันเวียงตากาน โอ้ ฟังเจ้าแล้วไหม ฟังคืนไหนก็ ก็โดนมา 3 โมงมาจ้ะ โอ้ เดี๋ยวนี้น้ำท่วมมัน ไหน โฮงยาสวนดอก เออ นั่นกะ น้ำขึ้นนะ โฮงยาสวนดอก ถ้าอยู่ตี้แต้มหน่อยเนาะ ประมาณนั้น ท่วมจะกำเติบดูเนาะ เออ มันไปมีประวัติเมื่อใดเนาะ โธ่ นั่นเนาะ เป๋นประวัติศาสตร์ครั้งแรกแต๊ๆ กะ เออ คือแล้วนี่สนามบินเขาก็ส่งมาหลายเลยๆ เนาะ เออ นั่นกะ มัน น้ำ ท่วมเอง โอ้ หานี่หาหนึ่งนักขนาดอะ ก็น้ำแม่ค้านออกฝั่งอะแม่ นะ ก็นั่นแหละค่ะ ออกสามเติมเดี๋ยวนี้แล้วเนาะ เออ โอ้ สามเติมแล้วกะ ปี๋นี้ปี๋นึ่งแต่ฝนซึ่งมาดีแต๊ดีว่าเลยล่ะ ก่อน ปอหนำบุญปานว่า 29 ลำกำเนาะตุ๊ลุงว่ะ โนรู โนรูอะ อีน้องแล้วเดินหนีมันจ้ะ อันนั้นเนาะ บทต้นมาไปขอนตี้เขื่อนนักๆ ให้หน่อยเนาะ เออ 2504 อะ น้องอันยามเปิ้นก๋องข้าวอะ เดือน 3 อะ ก๋องข้าวไหลหมดเนาะ โอ้ แต่กะ ชัดเจนดีเนอะตุ๊ลุง โอ้ ขอบคุณแม่จันเนอะ เจ้า สาธุ สาธุ เจ้า น้ำนองเดือนสี่ก็มีนะ เมื่อก่อนเนี่ยนะ เจริญปอน กราบไหว้สาเจ้า เจ้าหลวง ปี้น้องหลายปิ้ง แม่หลวงสายฝน เจ้า ฟังอยู่ กวาดด้วยกั๋นนี่ ไว้วัดก่ะ เจ้า กวาดตวย เออ จิตอาสา โอ้ ได้บุญ จิ้มตวยอะกะ เออ เดี๋ยว เดี๋ยว โอ้ กวาดตวย ฟันตวยดีละนะ กวาดวัดกวาดวา โธ่ ดีแต๊ๆ แม่หลวงเอ้ย ถ้าเวลาว่างก็มา มันไม่ว่างก็บ่ได้มา ปากั๋นมาหลาย ๆ มันก็มีหลาย เออ ก็ กั๋น เพราะว่าตี้ก็เอาจัน เอาสมอ เปิ้นก็มากวาดหื้อก็รอด เออ สมอ ดีแล้ว โธ่ ใผว่างก็ไปเนาะ กวาดวัดเปิ้นกว้างนะ เจ้า เจ้า ตุ๊ลุงนี่ เปิ้นไว้ก่อนนอกเฮ้ย เออ นั่นกะ ตุ๊ลุงนี่กวาดคนเดียว เออ มันออกก๋ำลังไปในตั๋ว เณรก็บ่ลุกวะลุกโฮงเฮียนมาจ๊ะก้า เณรก็ไปโฮงเฮียนก็ไป แล้วก็อันเขามาลำเดี๋ยวนี้มาแล้ว อ๋อ เออ ตุ๊ลุงก็ดึงของให้ไปอะ กวาดคนเดียวนั่นน่ะ เออ กวาดไป ว่ามันออกก๋ำลังด้วยเนาะ ก๋ำลังใจ๋ด้วยเน้อ ยินดีนะแม่หลวงเน้อ เจ้า สาธุ สาธุ อ้าว เข้ามาแถม เจริญปอน ไหว้สาครับต้าน เออ ปี้หนานปึ้งอะ ปะนาม ปะนามเนี่ย ต้านยังว่าจะเข้ากำ หนองบัว เออ เป๋นปอลามนะ เออ ปอลามรอบสองเนาะ เข้ากำ 5 ธันวาเนี่ย เออ นั่นกะ 5 ถึง 10 ธันวา ปอลาม 5 ธันวา ธันวา รอบสอง เออ ธันวากะ เออ ธันวาก็มา นี่กะ ตี้มาจับ ซุบจับกั๋นตี้ ซุบจับกั๋นตี้วัดมอนห้วยแก้ว เออ มอนห้วยแก้ว เออ อันนี้บ่ได้ไปแหละ เพราะมันตำบลเดียวกั๋นเนาะ เพราะตุ๊ลุงเปิ้นว่า เอามกราบ่เนาะ อันนี้ 5 ถึง 10 มกราไอ้โด อันนี้มันซุบจับกั๋นห้า เออ เออ ธันวานี่ก่อน อันนั้นนี่มัน 25 บ่เนาะ ตุ๊ปี้หวังมัน 25 ถึง 30 ธันวา ปลายปี๋ ปลายเดือนธันวา อันนี้ 5 เนาะ 5 ธันวา จับกั๋นได้ว่า ตรงไหนก็ไปจ้วยอยู่ เจริญปอน นมัสการครับ อ๋อ หลวงพ่อกฤษเนาะ มาปิดท้ายอะ โอ้ ยาวเลย ทำไม โอ้โห ทำไมมันยาวจังอะ เออ ดีกะ เอาครั้งที่ 10 อะ เออ มึงบวชสบาย นิพพานอะ ปางม่วน เนี่ย อาจารย์พูด เออ นิพพานข้อที่ 10 อะ เออ เออ เป๋นไงบ้าง ลองว่ามาลอ แล้วพระศรีอานเนี่ยจะไปจะทำไงอะ เออ นะ พระศรีอานอริยเมตไตรอะเนาะ ก็จะมาภายหน้าน่ะ โอ้ มันแน่หรือเปล่าไม่รู้เนี่ย ในตำนาน นิพพานนี่ก็จะยุ่งอยู่แล้วเนอะ นิพพานอยู่ที่ใจ ครับ ครับ ไหว้สาครับ หลวงพ่อครับ เออ นมัสการครับ สาธุ สาธุ โธ่ อันนี้ในปางม่วนนี่ปูนกั๋นนะ เจียงดาวปูนกั๋นเด้อ นี่นะ ไก๋นะ เอา ต่ออีกก่อนเนาะ ศรัทธาเนาะ ต่ออีกก่อน ตุ๊ลุงก็จะโทนสายกั๋นนะ โอ้ ได้ 23 สายกั๋น โอ้ นักเริ่มเจ้ากั๋นเนอะ ก็น้องเบลสายแรกเนอะ น้องเบลนะ น้องเบลนักร้องนักข่าว แม่อมร อันนี้อยู่ท่าดอยคังปู้นเนอะ นี่ฟังตลอดรุ่นแรกกั๋นเนอะ แม่อมรนี่นะ แม่สมผัส แม่ย้อยสันทราย อันนี้ก็แฟนคลับประจ๋ำโทรมาตลอด แม่ศรีทร หนองบัวไชยปราการ คุณแม่สิรินทิพย์ บุญเลิศ จาก กทม. เนอะ นี่นะ แม่จันสม มณีจักร จากแม่อายหลังกาดแม่สาวเนาะ แม่บัวคลี่ อันนี้อยู่จากสันก๋ำแปงเจียงใหม่นะ แม่ ปอจีเนอะ ตุ่นหนุนนะ ฝางนะ ปอจีเนอะ แล้วก็มีแม่สุขแก้ว ศรีโพธาราม สารภี แม่นวล ดอนชัย ป่าแดดเนอะ ฟังอยู่ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ห้อมบุญเนอะ เหมือนวัดเปิ้นจะได้เป๋นวัดโดยสมบูรณ์ละนะ แล้วก็มีแม่พันธุ์ ป่าบงเวงเนอะ ฝางนะ แม่แก้ว กันทวัง จากโขงเป๊า หมู่ 11 แม่ฟองคำ ติ๊บแก้ว นี่ ป่าไผ่บ่อทองเนอะ แม่ศรีพันธุ์ แม่โจ้สันทราย และปอลามหนองโบ แล้วก็แม่บุญพิน อ่ำคด อันนี้จากโรงพยาบาลลานนาเนอะ แม่บัวพัด กุหลั่น จากต้นซ่าน ฝาง แม่บอบอ นี่แม่เสี่ยวเนอะ ป่าล้านนะ อันนี้ก็เปิ้นถามปัญหาโมหปริตรเนี่ยเนาะ แล้วก็แม่จันเรือนใส โอ้ย น้ำท่วมน้ำนองตวย ตังใดก็มีกั๋นน้ำ ขอมันยั้งหื้อกำเนาะ คราวแล้วนี่ตุ๊ลุงหันเปิ้นถ่ายน่ะ จันจิบจังซอ เปิ้นจะไปซอตี้วัดตุ่นแหนเนี่ย เปิ้นจะบรรจุหัวใจ๋สิงห์ โอ้ กึ่งก๋ำแปงอะ ตี้ตุ๊ปีดอนสักอะนะ ตี้วัดมงคลทุ่งแป้งอะเนาะ หันในเทปในไลน์ แม่หลวงสายฝน จันทร์กุณะ จากหนองผาขาวเนี่ย กวาดวัดโตย ป้อลามรอบสอง ป้อลามรอบสอง เปิ้นจะเข้ากำตี้วัดเกาะขาวหนองบัว ก็วันตี้ 5 เถิง 10 ธันวาเนาะ ตี้แรกตุ๊ลุงอินนะว่า 5 เถิง 10 มกรานี่ อ้าว แล้วก็หลวงพ่อกฤษปางโม่ สุดท้ายได้อยู่ 23 สาย ศรัทธาญาติโยม โอ้ ก็ปอดีแล้วเน่อ ตี้ว่าศรัทธาหื้อก๋ำลังใจ๋อย่างล้นหลามเนาะ ตี้เปิ้นโทรบ่ติดก็เอาไว้วันใหม่ ตึงติดเตื้อนึ่งเปิ้นติด เฮาก็ติดนะกะนะ ขอบคุณสถานีทุกคืนด้วยเน่อ ตี้เปิ้นเกาะก้องสัญญาณไปเนาะ โอกาสหน้าปะกั๋นใหม่เนาะ ศรัทธาเนาะ จันทร์ก้านหน้าก็ปะกั๋นใหม่ในเวลาเดียวกั๋น ตุ๊ลุงก็ แต่ว่าอู้ผิดอู้ถูกจะใดจะใดก็ขอสุมาอภัยกับบัณฑิตนักปราชญ์ป้อน้อยป้อหนานด้วยเน่อ ศรัทธาญาติโยมตังหลายโตย อันใดตี้มันเป๋นกะอา เป๋นอันดีก็เอาไว้ประดับจิตประดับใจ๋ไปเนาะ ศรัทธาญาติโยมตังหลาย อ้าว ขอบคุณและอนุโมทนาทุกท่านทุกคนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง